ท่านตี้อยากจะมาแอ่วงานประเพณีสรงน้ำพระธาตุ วัดของอาตมา วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน ก็น้อมเจิญเจริญปอนเน่อ 31 มีนาคม และ 1 เมษายน อันนี้ก็ไฮไลท์มันจะอยู่ตี้วันตี้ 31 ก็คือสวดมนต์ตั๋น แล้วก็มีเทศน์สามกัณฑ์ แล้วก็มีก๋านกวนข้าวมัทุปายาส โดยมีก๋านสวดเบิกจากพระคุณเจ้าวัดพระธาตุศรีจอมตอง ก็เรียกว่าคืนฮุ่งละ โต้รุ่งคืนฮุ่งเต๊าแจ้งละ ศรัทธาญาติโยม วันตี้ 31 นี่นะ แล้วก็บวกวันตี้ 1 วันตี้ 1 ก็หัววัดหัววา เข้าฮ่วมทำบุญ แล้วก็มีก๋านสืบโหราชะต๋า โดยมีซอหื้อฟังเน่อ แล้วก็ภาคก๋างคืนก็เป๋นรำวงของหมู่ละอ่อนเขา อันนี้ก็บอกเอิ้นเจิญจวน พอดีถามต้านเจ้าอาวาสว่า ปี๋นี้อาจจะ กะว่าจะติดต่อต้านอาจ๋ารย์เรื่องอันถ่ายทอด แต่ว่าต้านเจ้าอาวาสเปิ้นก็บอกว่า ขอยกยอดไปปวยหลวงดีกว่าเนาะ เอ็นดูต้านอาจ๋ารย์ มันจะหลายรอบล้ำไป ปวยหลวงห้าหกเจ็ดปู๊น ก้อยถ่ายทอดเต๋มตี้นี่ลอ นี่ก็แจ้งหื้อกับตางศรัทธาญาติโยม ใผจะมาแอ่วมาฮ่วมทำบุญก็น้อมเจิญเจริญปอนเน่อเนาะ ช่วงนี้ ช่วงนั้นจะฮ้อนหน่อยเน่อ ฮ้อนหน่อย เพราะว่าเป๋นเดือนเมษาละ มันจะฮ้อนเนาะ วันนี้จะได้นำเอานิทาน ความจริงก็เกยเล่าละ แต่ว่าจะเอาใจ๋เด็กๆ แหม วันนี้จะเอาใจ๋เด็กๆ ตวย เอาใจ๋ลูกเณรตวย วันนี้นะ จะเล่านิทาน มันจะว่านิทานก็บ่ใจ้ มันเป๋นบทอ่าน เป๋นบทประพันธ์นอกเวลา สมัยก่อนเป๋นหนังสือ ป.5 เนาะ บทเปิ้นฮ้องว่าบทอ่านนอกเวลา อันนี้เป๋นบทประพันธ์ ผู้ตี้แต่ง ผู้ตี้ประพันธ์ก็คือ เด็กหญิงนุชจรี เด็กหญิงนุชจรี ฝึ่งกันนี่ก่ะ อยู่ปู๊นน่ะ สกลนครปู๊น เปิ้นเกยเล่าหื้ออาตมาฟัง เปิ้นเป๋นหนังสือ ป.5 แล้วอาตมาก็เอามาประพันธ์เป๋นเรื่อง เอาเปื้อเป๋นบทอ่านนอกเวลา บทเบาสมอง เล่าหื้อเด็กๆ คุณน้องคุณหนูได้ฟังตวย คนใหญ่เฮาฟังตวย เรื่องก๋านผจญภัยของผ้าขี้ริ้ว นี่ เป๋นจาใดหา ก๋านผจญภัยของผ้าขี้ริ้วนี่เนาะ บ้านเฮาฮ้องว่าผ้าหยอกแน่ ผ้าขี้ริ้ว ก๋านผจญภัยของผ้าขี้ริ้วนี้ มันจะอ่านไปหื้อญาติโยมลูกเณรก็ดี จินตนาก๋ารเอาเน่อว่า ผ้าขี้ริ้วมีความรันทดอดสูจาใด ผ้าขี้ริ้วสามารถถอดใจ๋อู้กับคุณผู้อ่านโดยเฉพาะ เฮามาฟังกั๋นเลยเนาะ อันนี้ผ้าขี้ริ้วเริ่มต้นมา สวัสดีเจ้า สวัสดีเจ้าคุณผู้อ่านทุกท่าน ข้าเจ้ามีจื้อว่าผ้าขี้ริ้วเจ้า โอ้โห วันนี้ข้าเจ้าจะมาเล่าตั้งแต่ต้นสุดป๋าย หื้อกับคุณผู้อ่านได้ฮับฟังได้ฮับทราบ เดิมทีนั่นนะ ข้าเจ้าเนี่ย บ่ได้เป๋นผ้าขี้ริ้วเหมือนปัจจุบันนี้เจ้า เดิมทีข้าเจ้าเป๋นเตี่ยว เป๋นก๋างเก๋ง เป๋นเตี่ยวของเศรษฐีท่านนึ่ง เออลอ โอ้ ผ้าขี้ริ้วเนี่ยแต่ก่อนเป๋นเตี่ยวแต๊ ข้าเจ้าเกยเป๋นเตี่ยวของคหบดีท่านนึ่ง โอ้ เปิ้นก็ไปไหนเปิ้นก็มักจะใส่ข้าเจ้าเป๋นประจ๋ำ ำ ประจ๋ำ แต่แล้วมาวันนี้เนี่ยหยังข้าเจ้าเถิงก๋ายเป๋นผ้าขี้ริ้ว คอยเจ็ดคอยถูโต๊ะตั๋งม้านั่ง เก้าอี้อะหยังต่างๆ เนี่ยหยังชีวิตข้าเจ้าเถิงเป๋นอย่างอี้ ฟังก่อนนะเจ้า เสื้อ อารัมภบทแต่ ผ้าขี้ริ้วนี่นะ เดิมทีนั้นน่ะ ข้าเจ้าเป๋นเตี่ยวของคหบดี เปิ้นมักจะใส่ไปทำงาน เปิ้นไปทำงาน เปิ้นนั่งรถเก๋ง เปิดเพลงเสียงหวาน อ๋อ ข้าเจ้ามีความสุขมากๆ นะ ข้าเจ้าก็พลอยได้ไปชมงานตวยเปิ้นตวย ก็เวลาเปิ้นจะไปไหน เปิ้นก็รีดข้าเจ้า อย่าซักข้าเจ้า แล้วก็ใส่น้ำอบน้ำหอมแก่ข้าเจ้า ข้าเจ้าก็มีกลิ่นหอม แต่มีอยู่วันนึ่ง ว่าคุณผู้ฟัง คุณผู้อ่านเจ้า ชีวิตข้าเจ้าบ่ฮู้ว่ามันไปพลิกผันอย่างใด วันนึ่ง คนใจ๊เอาข้าเจ้าไปตาก แล้วบ่มาเก็บข้าเจ้า ข้าเจ้ารอเถิงคืน รอเถิง 3 ทุ่มป๋ายก็บ่มาเก็บข้าเจ้า เอ้า คนใจ๊มันไปตี้ไหนอะนี่ มันเถิงบ่มาเก็บข้าเจ้า เอาไปเอามา ข้าเจ้าก็เลยเปียะน้ำค้างเจ้า อู้ย ข้าเจ้าหนาวเหรอ ผ้าขี้ริ้วเนี่ย อุ้ย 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 ข้าเจ้าหนาว ข้าเจ้าบ่เกยอยู่ก๋างเป่งก๋างเลงอย่างอี้ ข้าเจ้าโดนน้ำค้าง ข้าเจ้าหนาว แต่แล้วก็ เออ เฮ้ย โจ๊ก อะหยังบ่เข้าข้างข้าเจ้า อยู่ๆ ก็มีลมปั๊ดมา ปั๊ดเอาข้าเจ้าปิ๋วลมไป โอ้โห ปั๊ดข้าเจ้าปิ๋วลมไปเจ้า ปิ๋วไปไหนก็บ่ฮู้ อ้าว เอาแล้ว ยุ่งแล้ว กำนี้ จีวิตข้าเจ้า เกี่ยวงามอย่างข้าเจ้าอะหยังเถิงเป๋นอย่างอี้ เอาไปเอามา ต๋ายละ คุณผู้อ่านเหย ข้าเจ้าไปก๊างกับกิ่งไม้ ซ้ำเป๋นกิ่งไม้ไผ่อะ ซ้ำมีหนามอะ อะล่า ข้าเจ้าเจ็บ ข้าเจ้าเจ็บ ล่า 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 หนามเกี่ยวข้าเจ้า เอ้า ข้าเจ้าก็ภาวนาตวย ขอหื้อข้าเจ้าป๊นจากหนามนี้ แต่ก็โจ๊กจ้วยหน่อย ลมเจ้าปั๊ดข้าเจ้าไปแถม กำนี้ ว้า คุณผู้อ่านเหย ลมบ่ปาข้าเจ้าไปตี้อื่น ลมปั๊ดข้าเจ้าตกน้ำ ว้า อ้า ข้าเจ้าซ้ำเปียะใหญ่ หนาวก็หนาว เออ แล้วโจ๊กเจ้าบ่เข้าข้างข้าเจ้า ข้าเจ้าก็ไหลน้ำไปหมด ไหลไป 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 โอ้โธ่ ปรากฏว่าข้าเจ้าไปปะทะกับก๋องขยะ ซึ่งมีตึงก๋องขยะ มีตึงกระป๋องกาหยังกา เฮ้ย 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 ข้าเจ้าเหม็น ผ้าขี้ริ้วก็เหม็นขยะก็เปิ้นเนาะ เออ ข้าเจ้าเหม็น ข้าเจ้าก็อดอยู่นะ แต่ก็ปอดีมีคนมาเอาไม้ซุยข้าเจ้าไป ข้าเจ้าก็ไหลไปแถม ไหลไปแถม กำนี้ก็ซ้ำว่าไหลไปเกยกับต๋าฝั่ง ปอดีหน่อย มีนกตั๋วนึ่ง มาก้าบข้าเจ้าไป ข้าเจ้าก็เลยลอยไปในอากาศ ข้าเจ้าก็ กำนี้คงจะป๊นแล้วหนอ คงจะป๊นแล้วหนอ แต่ก็ว่าโจ๊กบ่จ้วยข้าเจ้าหนำละ คุณผู้อ่าน ปอดีมีนกแถมตั๋วนึ่ง ปากั๋นมาตึ๊ดข้าเจ้า ปากั๋นมาลู่มาหยาดข้าเจ้า สับมากั๋นมาลู่ข้าเจ้า เอ้า ยึงยัง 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 ลู่กั๋น จ๋นข้าเจ้าปุ๊ดเกิ่ง โอ้ โอ้ย ข้าเจ้าโหวกไปอะละ ผ้าชิ้นนึ่งติดปากนกตั๋วนั้นไป ผ้าแถมชิ้นนึ่งตก ผ้าแถมชิ้นนึ่งก็อยู่ในปากของนกตั๋วนั้น เฮ้ย ข้าเจ้าบ่งามละ คุณผู้อ่านเหย ข้าเจ้ามีตั๋วบ่งามละ ตั๋วโหวกวากไปละ ปอดีว่า มีละอ่อนหัวโจกสองสามคน มาขว้างนก นกตั๋วนั้นมันก็คงจะกั๋วเนาะ มันก็ส่งเสียงฮ้องละ เอาข้าเจ้าตกลงลุ่มปู๊น เอาข้าเจ้าตกลงดิน พอข้าเจ้าตกลงดิน ละอ่อนหมู่นั้นก็ปากั๋นเปียข้าเจ้าไว้ ตะคุบข้าเจ้าไว้ แล้วก็เกิดลู่เตียวกั๋น ก็ลู่ข้าเจ้าแน่นะ อี่หลอ เฮ้ย เฮาขอเต๊อะ เฮาจะเอาไปหื้อน้องเฮา ไปได้จะใด ไปได้จะใด ก็ฮาก็เป๋นคนขว้างนกนี่นา ฮาจะเอาไปเหมือนกั๋น เอ๊ะ ขอเต๊อะนา ขอเต๊อะนา ขอเต๊อะนาไชย ขอเต๊อะ ฮาจะเอาไปหื้อน้องฮาใส่ จะไปหื้อแม่หยิบ จะไปหื้อแม่นาบทำไม ไปได้จะใด ก็ฮาก็ขว้างนกนี่นา ลู่กั๋น ทีนี้ก็มีละอ่อนแถมคนนึ่ง ก็บอกว่า เอาหื้อเดชไปเต๊อะไชย เอาหื้อเดชไปเต๊อะ เอาไปหื้อน้องมันใส่ ละอ่อนตี้จื้อไชยนั้นก็เลยสวะข้าเจ้าไว้หื้อกับเดช ขอบคุณเน่อไอ้ก้อง ขอบคุณนักๆ ครับ กำมีไอ้ก้องนี่ผมคงบ่ได้ แล้วเดชก็ปาข้าเจ้าเนี่ย ออกไป ปาข้าเจ้าไปเถิงบ้านเก่าๆ หลังนึ่ง แม่ก่ำลังหยิบผ้าอยู่ แม่ ผมมาแล้ว ผมเอาเตียวมาหื้อแม่นี่ผืนนึ่ง เอาหื้อน้องแดงกาลูก แม่เข้าไปผ่อ โอ้ กะเดี๋ยวแม่จะนาบหื้อเนาะ ใผฮู้จักนาบเนาะ ก็คือปะชุนผ้านั่นนะ สมัยก่อนนี่เตียวก้นนาบเองนะเนาะ เตียวก้นนาบ แล้วก็แม่ก็เอาผ้าเก่าๆ มานาบข้าเจ้า มาปะมาชุนข้าเจ้า อันผ้าใหม่ๆ ก็บ่มี เอาผ้าเก่ามา มาปะข้าเจ้าไว้ ข้าเจ้าก็บ่ใค่คุ้นเคยกับมันเต้าใด ผ้าหมู่นี้นะ แต่ก็จ๋ำใจ๋เองล่ะ ซึ่งน้องแดงเองก็ชอบเตียวผืนนี้ น้องแดงก็ใส่ ก็ทำหื้อข้าเจ้าต๋ายใจ๋ว่า น้องแดงคงฮักข้าเจ้าละ นี่นะ อันนี้ผ้าขี้ริ้วว่านะ แต่ก็ ว้า มาแถมละ คุณผู้อ่านเหย วันนั้นแม่ก็บ่อยู่ เดชก็บ่อยู่ น้องแดงเกิดโมโหหิวขึ้นมา ค้นข้าวค้นของ ปาขว้างออกไป ในจ๋ำนวนนั้นก็เอาข้าเจ้าขว้างลงน้ำ เอาข้าเจ้าขว้างลงน้ำแถม เอาละ กำนี้ข้าเจ้าเปียะ เป๋นครั้งตี้สอง กำนี้ก็ เอ้ย น้ำก็ปั๊ดปาข้าเจ้าไปแถมตี้นึ่ง ข้าเจ้าก็ไปอยู่กับโป๋นกับก๋องขยะเขา ไปตางใดก็บ่ได้ ข้าเจ้าก็ต้องทนกลิ่นเหม็น มีกระป๋องเหล้า กระป๋องเบียร์ กระป๋องหยังต่างๆ สารพัด ข้าเจ้าก็ขอหื้อป๊นโวยๆ ขอภาวนา ขอหื้อมีคนมาจ้วยเอาข้าเจ้าไป แต่วันนึ่งก็มีละอ่อนมาเซาะคุ้ยขยะ ก็มาปะข้าเจ้า ละอ่อนคนนี้ก็เอาข้าเจ้าไป เมื่อเอาข้าเจ้าไปแล้ว ก็เอาไปหื้อแม่ผ่อ แม่ก็บอกว่า เออ เตี่ยวผืนนี้เอาเป๋นผ้าขี้ริ้วเน่อ บ่ถ้าขายเน่อลูกเน่อ เอา กำนี้ชีวิตของข้าเจ้าพลิกผันถึงขนาดนี้เลยกะ ข้าเจ้ากลายเป๋นผ้าขี้ริ้วตี้ต้องทำงานหนักกะ เจ็ดหั้นถูนี่ จ๋นเถิงวันนึ่งแม่ไปเซาะหางาน แม่ก็ได้ไปอยู่กับคหบดี ไปอยู่กับเศรษฐีแถมคนนึ่ง ก็เอาข้าเจ้าไปตวย เอาไว้เจ็ดตลับเพชร ตลับพลอย ตลับหยัง อันนี้แหละเจ้าเหย คือชีวิตจริงของผ้าขี้ริ้วอย่างข้าเจ้า ข้าเจ้าเล่ามาเมินแล้ว ข้าเจ้าขอลาก่อนเน่อ ใผมาหันชีวิตความพลิกผันของข้าเจ้าพ่อง ถ้าใผเปิงใจ๋กดไลก์กดแชร์ตวยเน่อเจ้า จากใจ๋ของผ้าขี้ริ้ว ซึ่งบ่าเดี่ยวนี้ก๋ายเป๋นผ้าขี้ริ้วเจ็ดตลับเพชร ตลับพลอย ตลับทองต่างๆ ข้าเจ้าลาก่อนเน่อเจ้า สวัสดีเจ้า อันนี้ผ้าขี้ริ้วว่าเน่อ ใผอ่านมโนภาพออกอ้อ ใผนึกมโนภาพ ใผลองอ่านภาพต๋าม ผ้าขี้ริ้วเจ็ดเงินเจ็ดทองเนาะ ผ้าขี้ริ้วนี่ แต่โยมปี้สงสัยแหมนกตั๋วนึ่งมันก้าบไปตางใดนี่ก่ะ ต๋อนนอก มันถ้าเอาไปเป๋นฮางมันก้าหา อันเผิ่งนี้มันไปเลยลูก แหมเผิ่งเนาะ เมีย มันว่าพวงมาลัย มันว่าพวงมาลัยกับของเลยว่ะ แหมเผิ่งนึ่งไปตางใดหมู่เนาะ ศรัทธาญาติโยมเหย อันนี้เป๋นบทอ่านนอกเวลาของหนังสือ ป.5 เมื่อก่อนเน่อ ถ้าใผอยากจะฮู้ ลองไปเซาะหา ลองไปค้นหาหนังสือ ป.5 ตี้มานะมานีอะ แต่เป๋นบทภาษาไทย ป.5/2 เล่มสุดท้าย ภาษาไทย ป.5/2 เล่มสุดท้าย ถ้าใผลองค้นหากูเกิลดูเน่อ แล้วก็เซาะหาเรื่องบทอ่านนอกเวลาการผจญภัยของผ้าขี้ริ้วนี่นะ เนี่ยอาตมาจ๋ำได้ก็เลยเอามาเล่าหื้อฟังเนาะ เอาละเน่อ อาตมาก็วันพรุ่งนี้อาตมาต้องจัดรายการแต่ตี 3 เนาะ อาตมาต้องขอพักก่อน เดี๋ยววันพรุ่งนี้ก็คงปิ๊กมาเหมือนเก่าเหมือนหลัง พรุ่งนี้ก็ปิ๊กมาแถม วันนี้ก็จะได้ก็ขอพักก่อน จะได้ขอบคุณท่านอาจารย์วิศวัฒน์นะครับผม ตี้เอื้อเฟื้อหื้อกับเก้ากับผม ขอบคุณท่านอาจารย์สมัครนะครับ ครับผม แล้วก็โยมปี้พิสมัยตวยเน่อ เจ้า ลุงหนุ่ยตวยเน่อ ครับผม ต่อไปก็ลูกเณรตวยเนาะ ครับ ลูกเณรจะเล่านิทาน โอ้ย ลูกเณรเขตะหลับครับ ตะนอน ถ้าเล่านิทาน ลูกเณรดีโด้ เตรียมตั๋วเน่อ ศรัทธาญาติโยมเตรียมตั๋วฟังลูกเณรแล้วก็ รายการ จะไปหลับเน่อ แต่ละคนห้ามหลับเน่อเจ้า รายการของเฮายังบ่เตี้ยงเตื้อนะ รายการของเฮาก็มีเรื่อยๆ เอา อาตมาลาก่อนเน่อ ขอเจริญพร สาธุ สาธุครับ พักผ่อน ครับ ไหน เณร เอาว่าไปก่อนเนาะ เดี๋ยวไปปลุกเณรก่อน ยังหัวละ ครับ นิทานเอาไว้ละ ครับ อาจารย์รักษ์ ผ้าขี้ริ้ว เปิดใจ๋ คือไม่ไหน โอ้ เณรน้อย หลับ ดีละ หลับก็ดีละ จะได้พุทธประวัติต่อ ครับ เขาร้องเสร็จหรือยัง เสร็จแล้ว คุณผู้ฟังตี้ถามหาแม่บุญเนาะ เปิ้นหายไปเป๋นปี๋ป๋ายแล้วเจ้า เปิ้นออกไปก็โดยตี้บ่ได้ลาเนาะ เฮาก็บ่ฮู้จะว่าใดนะเจ้า หนุ่ยก็ไลน์ไปต๋ามหา โตยหา ก็เปิ้นก็บายบายใส่เนาะ เฮาก็บ่ฮู้จะว่าใดเจ้า บนสวรรค์ พักก่อนจ้ะเนาะ เจ้า กลับเดิ็ก มีอายุละ อายุเปิ้นก็นักละ มันอายุบ่เกือบเต้าแม่ แม่เนาะก็ 81 มานี่ละ เปิ้นก็ 80 ละก่ะ ครับ เจ้า แก่อยู่ละ แม่น้องนี่ก็ ครับ หลับแล้ว ครับ ดีหลานเปิ้นมานอนตวยเนาะ เจ้า แล้วแหมอย่างนี้ เฮาก็ตี้ฮู้มานี่ก็ น้องขิมเปิ้นนอนตวยนะเจ้า ครับ น้องขิมนี่ก็ใหญ่ละ นมัสการครับ เฮียนหนังสือตวย เปิ้นอันเฒ่าแก่แล้วเปิ้นพักผ่อนละก่ะเนาะ เปิ้นอดหลับบ่ได้ครับเนาะ ครับ ครับ นมัสการครับ เปิ้น บ่ได้มีห้องส่วนตั๋วอย่างเฮาหรอก ครับ นอนกับหลานเปิ้นเนี่ย ครับ อู้ดังก็บ่ได้ เมื่อค่ำเมื่อคืนน่ะ อย่างเฮานั่นมันส่วนตั๋วของใผมันหรอก บ่ต้องว่าหยัง ครับ เห็นบ่ไหมอะ ฮ้องเพลงไปตวยก็ได้ เดือดดังแยะก็ได้ ใผต้องว่า เปิ้นยังอะ อยู่อู้ดังบ่ได้ หลานไปลุกตื่นหมด เอาไปละ อันใผก็จ้างเต๊อะ ถ้ามีสองคนขึ้นไปนี่มันตึงลำบากเจ้า ครับ ฟังอย่างเดียว เปิ้นก็ฟัง ฟังอย่างเดียว แต่ว่าตังไอ้บ่าว ตังอยู่วัดสันป่าตองนี่เปิ้นบอกว่า เปิ้นใส่หูฟังเอานะ อ้ายนะ ใส่หูฟังเอา อ้ายหนุ่ยได้ยินเนาะ ครับ เออ โอ้ กับอ้ายหนุ่ยจัดเหมือนเนี่ย ชอบเสียงอ้ายหนุ่ยเล่าเจี้ยอี้หรอ เล่าเด็กเลี้ยงแกะครับ ครับ ผมนิมนต์ครับ เด็กเลี้ยงแกะเนาะ อยู่นะแม่ ฮะ แกะมันตั๋วใด แกะ เปิ้นหันตะกำเดียว กาลครั้งหนึ่งนานมาแล้ว ใกล้ๆ ใกล้ๆ ยืนเนาะ ยืน ยืน กาล ยืนเนาะ ยืนเหรอ ยืน กาลครั้งหนึ่งนานแล้ว มี ยืน ยืน มีแม่สั่งให้ลูกไปเฝ้าแกะ พอไปเฝ้าได้ 2-3 วัน ก็เกิดความเบื่อ เบื่อหน่าย ก็ได้อู้งาน อู้เป็นเวลานาน ก็ได้นึกขึ้นมาได้ ก็เลยไปที่หมู่บ้าน ลงไป วิ่งไป แล้วทำหน้าตื่นตระหนก ว่าหมาป่ามาบุก คนอื่นที่ได้ยินก็นึกว่าหมาป่ามาจริงๆ ก็เลยวิ่งขึ้นไป ไปจะไล่ พอวิ่งขึ้นไปถึงอะ ก็หอบเหนื่อย เด็กเลี้ยงแกะบอกว่า นี่พวกนายเชื่อข้าด้วยเหรอ คนที่ตามมาทั้งหมู่บ้านก็หงุดหงิด พอผ่านมาอีกวันหนึ่ง เด็กเลี้ยงแกะก็ทำเหมือนเดิมไปเรื่อยๆ สัก 3 วัน ก็เริ่มมีหมาป่า หมาป่าจริงๆ ออกลาดตระเวน เด็กเลี้ยงแกะที่เห็นหมาป่าก็จะไปบอกที่หมู่บ้าน พอไปบอกเสร็จ แต่กลับไม่มีใครมาเชื่อเลย แล้วมาดู จนแกะโดนหมาป่ากินหมดเลย จบ กาลครั้งหนึ่งนานมาแล้วมี ไม่สิ นิทานนี้สอน นิทานเรื่องนี้สอนให้รู้ว่า อย่าเป็นคนโกหก จบ จบ ขออนุญาตไปแล้วครับ ประชาสัมพันธ์ มีพุทธประวัติต่อเจ้า แป๊บนะ คำถามพุทธประวัติ พราหมณ์ใดทำนายเจ้าชายสิทธัตถะว่าจะเสด็จออกผนวชแน่นอน ก โกณฑัญญะ ข วัปปะ ค ภัททิยะ ง อัสสชิ คำถามพุทธประวัติ พราหมณ์ใดทำนายเจ้าชายสิทธัตถะว่าจะเสด็จออกบวชอย่างแน่นอน ก โกณฑัญญะ ข วัปปะ ค ภัททิยะ ง อัสสชิ ง่ายมาก เจ้า แม่พรตอบข้อ ก ไก่ โกณฑัญญะเจ้า จ้า พี่กรณ์จ้ะ แล้วก็ข้อ ก ไก่จ้ะ โกณฑัญญะจ้ะ เจ้า แม่กรณ์ เจ้า ส่องก็ตอบ ก ไก่เจ้า โกณฑัญญะเจ้า เจ้า เจ้า ยังฟังอยู่เจ้า ยังบ่ได้หลับเตื้อง โอ้ จะไปฟังหลับแต๊เน่อ ช่วงสุดท้ายซะม่วนนะ ของดีเอาไว้สุดท้ายเนาะ ของดีเอาไว้ท้ายๆ ม่วนอย่า เอากั๋นต๋าแจ้งปะเดิกะกะอันน่ะ แม่น บางคน เจ้า เจ้า บางคนเขาว่าใค่หัวกิ้งไปกิ้งมาว่ะ เจ้า เจ้า จะรอฟังเจ้า เจ้า เจ้า 053226058 เจ้า ตอบเข้ามาได้อยู่เน่อ ไอ้หนุ่ย อันนั้น ข้อไหน ปุณณวงศ์ ฮะ ก ไก่ครับผม เจ้า ไอ้นึก ครับ 100 นึก บุญทาวงศ์ แม่จงรัก ครับ โอ้ จอมโวยวาย ได้ยินเสียงแล้วนี่ แม่สมศรี หลวงเจยอดเลยเนอะ เออ แม่เจยอด โอ้โห สุขสบายดีก่อเนาะ ครับ สบายดี ก็กิ๋นข้าวลำ เออ ไม่ย่อยหรอก ไม่ย่อยดับปิ้ง ว่า อ่ะ บอกก็เติงอ่ะ เฮาหายแซ่บว่ะ เนาะ อันเนาะ เต่าไหเหรอ เต่าไหมาล่ะ มาแล้ว พี่กรณ์มาแล้ว อ๋อ อ้าว สมนึกเจ้า นึกเหรอ สมนึก มุทาวงศ์ พระพงษ์ป่าซางมา ฮัลโหล ครับผม ครับ พี่พร เออ พี่พรเองแล้วมารับข้อ ก ไก่เนอะ ต๋ามัวดูโทรทัศน์ ดูนางงามอยู่ โอ้ ครับ โอ้ นะ เนี่ยเหรอ ต๋าก็เมาดูโทรทัศน์ โอ้ เมา เออ นั่น เมาสองอย่างป่ะ เมาสองอย่างเหรอ ตอนนี้ละวันมาแล้ว โอ้ย นี่อ่ะ ต้นเปาเหรอ โอ้ ปี้สาวต้นเปาหายแซ็บเจ้า ครับ แล้วไปวัดดูวายค่ะ ช่วงของเพลงก็บ่ได้ขอมาเน่อ ปี้สาว ครับ ดี แต่มีก๋านมีงานเนาะ ก็ว่า ป้อสร้างดับปิ้งเหรอ ป้อสร้างอะ ได้ยินเสมอเหรอ จะได้ส่งข่าวมาตวยเน่อ ป้าสุรี ครับ เรือนใจนะเจ้า จ้า ไอ้แดงเลยครับ ไอ้แดงเด้อเน่อ ไอ้แดงอยู่ว่าสันป่าตอง ครับ เต็ง ของ ทำ พระโขง ฮู้จัก พระกอง เปิ้น มาเล่าฟังแล้วเน่อ เนาะ เต็งทำฮู้จักเปิ้นนี่อะ ครับ เลี่ยมรู้เลยล่ะ แดง แดงเขามีความตั้งใจ๋สูงนะ ถ้าเบ้าเสียบหูนะ เปิดวิทยุดังเอาได้หรอ แล้วเปิ้นถามว่า จ๋ำได้ก่อ เหรอ เอาก็ โอ้ จ๋ำได้ก่อ นี่โทรมาจากไหนเนาะ ต้องถามว่าโทรมาจากไหนก่อน อ๋อ ขอบคุณน่ารักนะครับ ก็ฮู้มาโทรมาจากสันป่าตอง ก็มีคนเดียวตี้เฮาฮู้จักเจ้า เหรอ อ๋อ เป๋นละอ่อนนี่ แล้วก็ อายุ 30 เกยมา แล้วเนาะ บ้านตวย มาผ้าป่า เป๋นละอ่อนนี่อายุ 30 แล้วเนาะ ว่า โอ้ สมัยตุ๊ลุงทองแล้วดู ดู ละอ่อนหมู่น่านเรามีตังใดเหียหมด ถ้าได้ยินได้ฟัง 30 ปลายแล้ว น้องพิมพ์ น้องแอม น้องป๊อป 30 ปลายหมดแล้วนะ น้อง 40 โก้ ก็หมด เนาะ 40 ปลายแล้วก้า โอ้ เนาะ ได้ 30 นะ ได้ไถ่อะ รุ่นปี้น้องกวางสักหน่อย ได้ 37 ครับ 38 อะหมอ อ๋อ เดี๋ยวแงเวยอะ เจ้า แป๊บ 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 ปัดหูปัดต๋า ฮู้จักเขาละ ครับผม น้องไหม เจ้า เอาอย่างปี้นี่ ต๋าก็ผ่อทีวี หูก็ฟังน้องไหมหั้น หูก็จ่าย ใจ๊จ่ายเกียบหูฟังเอา ต๋าก็ตวงกิ๋นข้าว ยิบ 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 นี่ จะปะอย่าง โอ้ย สามอย่างเลยอะ สองอย่าง นั่งเฝ้าประตู๋อะ ตังในก็ผ่อโทรทัศน์ ตังนอกฟังวิทยุอะ เนาะ ปากก็กิ๋นข้าว แต่ยิบยิบยิบเลย ปะบงฮะ เราปะบงอะ เนาะ ปะบงก็สองอย่างอีกอะ แฟนรายก๋านรุ่นเก่ารุ่นแก่ตี้ต้อง ครับ เจ้า ติดต๋ามต๋ามตวย เมิน ได้เถิงกั๋น เมินแต๊นะ สมัย ได้เถิงกั๋น สมัยปี๋ 57 อ๋อ เดี๋ยวนี้ปี๋หยังล่ะ ปี๋ออกกล้วยสี่หวี ก็ว่า ปี๋ 68 ละเนาะ โอ้ ใจ้ก่ะ แม่นละ 68 อะก่ะ เป๋นละอ่อนนี่ก็ได้ขวบ กี่ขวบแล้วนะ ปุโธ่ ไปโฮงเฮียนแล้วนะ ครับ เอ้า โฮงเฮียนอนุบาล นักปีนมวย แล้วเนาะ ครับ เดี๋ยวมาเปิดเผย พราหมณ์ได้ทำนายเจ้าชายสิทธัตถะว่าจะเสด็จออกบวชแน่นอน ตอบ พราหมณ์โกณฑัญญะ กอไก่ กอไก่ถูก นุ้ยถูกคนเดียว คำถามที่สอง ใครขัดขวางการตรัสรู้พระโพธิญาณของพระมหาบุรุษ ก พญายมราช ข พญานาคราช ง ธิดามาร ค พญาสวัตตีมาร ใครขัดขวางการตรัสรู้พระโพธิญาณของพระมหาบุรุษ ก พญายมราช ข พญานาคราช ค พญา วสวัตตีมาร ค ธิดามาร ง ธิดามาร ค พญาสวัตตีมาร ข พญานาคราช ง กอไก่ พญายมราช ธิดานะ ไอ้หนุ่ยเอาเต๊อะ ธิดานะ หนุ่ย ข้อไหน เอาแหละ ธิดา เจ้า ข้อนั้นน่ะ พญาสวัตตีมารนั่นน่ะ เจ้า มันเป๋นข้ององูหรือคอควายนั่นน่ะ เจ้า คอควาย ครับผม พญา คอควายเหรอ สวัตตีมาร ครับ เอาคอควายเนาะ น้องจะเอาข้อธิดามารเจ้า ของใครอะ ครับ คำตอบสุดท้ายคือ วสุธมารครับเนาะ ครับ นมัสการครับ ครับผม ครับ เปิ้นจะตรัสรู้อะ มันจะมีธิดามารมาขวางไว้สามคนอะ ครับผม เจ้า พี่กรณ์ก็ว่าจะเอาข้อคอควายนะ แต่มันก็มีเหมือนน้องไหมว่านั่นแหละ ตอนแรกที่ คอควาย คอควายมันเป๋น พี่กรณ์ วสวัตตี เอาข้ององู วสวัตตี พญาวสวัตตี ไม่ใช่ ก็ตอนนั้นเปิ้น อันนี้ ก่อนตี้อันเจ้าชายออกจากเมืองนั่น เปิ้นไปบอกแล้วว่าบ่ให้ไปเนาะ แต่ตอนตี้เปิ้นจะตรัสรู้นั่นคือ ลูกพญาวสวัตตีมารนั่นแหละ เอาข้ององูจ้ะ มีสามคนไง จ้ะ เอาข้ององู ธิดาสามคนนั่นแหละ จ้ะ เอางองู จ้า เอางองูจ้ะ งองู นายจะเอาข้อไหน แม่หลวงป่าบง เจ้า แม่หลวงป่าบงเอาข้ององูไหม กะลัดหลวงนั่นเน่อ ธิดามารน่ะ กะลัดหลวงเหรอ เจ้า ครับ โอ้ ตะกี้อันแฟนพันธุ์แท้เอาข้อหยังอะ ขอไข่ ขอไข่ ขอไข่เนาะ เออ มาเอาขอไข่ไปอะ เออ ถูกมา โอ้ย แต่มันว่า เปิ้นเอาขอไข่ เออ ก็เข้าตาได้ฟังนะ มันว่า มัน มันว่า ว่า เขาว่า มันว่าอย่างนี้นะ แม่ แม่มันว่า เจ้า พี่พรก็เอาคอควายเน่อ ว่าเอางองูเน่อ จะเอาคอควายนั่นน่ะ เจ้า พญา ครับผม วัตตีมารนั่นน่ะ เจ้า ครับ ครับผม คอควายงองู วันละกำลังวิ่งเส้นชัยเนี่ย เดี๋ยวนี้ เอ้า มันจะมีว มื่อสาวัตถีมาเนาะ ครับ พญาว่าสาวัตถีมาร เออ ดูว่าใผจะถูกคอควายกับงองู แต่น้องไหมมั่นใจ๋เป๋นงองูเจ้า ครับ แม่จันทาเอาข้อใด แม่จันทาราตรีสวัสดิ์แล้วก่า โอ้ เป๋นราตรีสวัสดิ์อย่างเตื้อ เฮียยังบ่ได้ฟังเตื้อ ข้อใด ครับผม ไอ้พงษ์ไปตางใดล่ะ มาตางนี้แล้ว มาตางนี้แล้ว ไอ้พงษ์อะ อั้น นั่นมาแล้ว หลับสะดุ้งตื่นมาเดี๋ยวนี้ โอ้ เออ เอาอัน เอาอัน สลับเนื้อสลับตั๋วเนาะ ครับ เอาบัฟฟาโล่กกๆ มา คอควาย ไม่ยั้งอะ คอควายเนาะ พี่ เลยก็ถึงไม่ยั้งอะวันนี้นะ โดยพี่พรเนาะ ครับ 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 โดยพี่พรครับ โอ้ คอควายเนาะ คอควาย โอ้ ขอบคุณครับ ได้สะดุ้งตื่นโทรมานะ ไม่ไปดูกันเลยวันนี้นะ ใก้เถิงแล้วแต๊ 100% ตี 2 แล้วกัน เนาะ เฮาสะดุ้งตื่นนี่ ปิ้นตะลิ่มไปพอตั๋วปุ้งลุมละ เดี๋ยวไอ้หนุ่ยนี่เฮาต้องแจ้งมัน มันลูกเฮาต้องโทรหามัน กุ้งกะลุมก็ต้องโทรหาอยู่หั้น เจ้าจะมาฮับนะ กี่โมงล่ะ 8 โมงแล้ว ปะยายังบ่ลุกเตื้ออะ ยุ่งเด้อ 8 โมงยังมืดครึ้มเนาะ คนก็มา นกก็มา อ้อ งง ครับผม อากง เออ ยัง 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 ครับผม ฮัลโหล เจ้า พี่พร เป๋นไงครับ งองูเน่อ งองู เจ้า ครับ งองูเนาะ ครับ เป๋นงองู ครับผม เปิดโปง ได้เวลาเหมาะเจาะ ไอ้หนุ่ยข้อหยัง คอควายเหรอครับ บอกเหรอ คอควาย ครับ โดยพี่พรเนาะ ครับ ขอไข่ คอควาย งองู งองู อ่ะ ไปถูก กอไก่มันว่างอย่างนี้เลย กอไก่นะ สมนึก กอไก่ก็ กองกอ่ะ กอไก่กองกลอยนะ อ่า เฉลยเจ้า ครับ พญาสวัสดีมาร ข้อหยังครับผม คอควาย คอควายกิ๋นเรียบ พญาสวัสดีมารเป๋นคนห้ามกา เจ้า คอยติดต๋ามเจ้าชายสิทธัตถะตลอด คอยติดต๋ามหรือว่าเป๋นคนห้ามวันตี้ตรัสรู้ คอยทุกอย่างนะกะ ทำลายพระพุทธเจ้านะ ก็อาจ๋ารย์ถามว่า วันตี้พระพุทธเจ้าตรัสรู้ ตอนเสด็จออกผนวชเนาะ คนละตอนกั๋นก้า นะ ตอนเสด็จออกผนวช ตั้งแต่นั้นมาก็ เอา ต้องทำลายตลอด เอาข้อไหนกั๋นเนี่ยมาถามเดี๋ยวนี้ ข้อคอควายเป๋นข้อถูกเนาะ บ่ใจ้ อาจ๋ารย์เอาข้อไหนมาถาม ข้อคอควาย คำถามคือหยังก่อ ใครตามขัดขวางการตรัสรู้พระโพธิญาณของพระมหาบุรุษ มันน่ากะ ก็ค ค่อย ก็นางมารก็เป๋น ขัดขว างก๋านตรัสรู้อะ ก็เป๋นลูกของพญามารนะ ก็น่ะ นางตัณหา ก็ นางราคะ เขาก็เป๋นหัวหน้านะ เอาหัวหน้าว่านะ ไม่มีหัวหน้าก็ไม่มีลูกน้องมั่ง ก็ธิดามาร นางตัณหา นางราคะ ก็เป๋นลูกของพญามาร พญาวาสตีมาร ครับ อ่ะ แล้วไป เพราะว่ามัน คำถามมันสับขาหลอก ข้อเนี่ย ใส่ตึงป้อ ใส่ตึงลูกอะ เจ้า น้องไหม ลูกสาวของพญาวัสวัตตีมารเนี่ย ถูกกั๋นพญาวัสวัตตีมารนั่นน่ะ ใจ๊มาหื้อขวางได้เจ้า เปิ้นใจ๊มาขวางคนเดียว สามคนนั้นน่ะเจ้า ลูกสาวเปิ้นน่ะ ป้อเปิ้นใจ๊มาเจ้า ก็แม่นแล้ว น้องฮู้ว่าเปิ้นมาตั้งแต่เมื่อคืนทั้งคืนเลยจ๋นเมื่อเจ๊า เปิ้นถึงได้ตรัสรู้ เฮาก็เลยใค่ฮู้ว่าคำถามเนี่ย จะเอาคำถามไหนกั๋นแน่ มันเป๋นคำถามเหมือนสับขาหลอกไง นมัสการครับ บารมีบ่เกิด มีมารผจญครับเนาะ ครับ กำโบราณเปิ้นบอกไว้อย่างนี้ครับ นมัสการครับ ครับ ครับผม ลูกสาวพญามารก็ต้องฮู้อะ ฮู้ตึงสามจื้อนั่นแหละ ถ้าจะถามนะ ก็ถามสามจื้อนั่นก็ดี อันนี้เอาป้อ เอานับป้อ นับตี้เป๋นหัวหน้าใหญ่เนาะ มาขัดขวาง ครับ นับเป๋นหมู่เนาะ ก็อยู่ตวยกั๋นน่ะ ว่าตึงสามนั่นกะ เจ้า อยู่ด้วยกั๋นนั่นกะ อ่ะ ข้อตี้สาม ข้อตี้สาม ข้อตี้สามถามว่า พระมหาบุรุษทรงอธิษฐานลอยถาดในแม่น้ำใด ก อโนมา ข เนรัญชรา ก คงคา ค อจิรวดี พระมหาบุรุษ อันนี้ชัวร์เจ้า ทรงอธิษฐานลอยถาดในแม่น้ำใด ข เนรัญชรา ง อโนมา ค อจิรวดี ค คงคา อันนี้ ข ไข่ชัวร์ หมาย ข ไข่อะ เจ้า บ่ผิดแน่นอน อันนี้ หน่วยเอาคงคา แม่น้ำคงคา ข ไข่ ง งู เจ้า ตี้เฮาเนาะ ครับผม ข ไข่นะเจ้า ข ไข่เนาะ ข ไข่ ครับผม นมัสการครับ ครับ แม่น้ำเนรัญชราครับเนาะ ครับ นมัสการครับ เนรัญชรา ครับ เอาออกไป เอา ผิดก็ถูกอะ เอา ออกไข่เนอะ ออกไข่เนาะ ลุงเนาะ ไอ้หนุ่ย แม่น้ำคงคานี่เปิ้นเอาอาบพวกคนต๋ายปู๊นนะ ฮะ มันแม่น้ำอะหยังแต๊ เดี๋ยวเนี่ย อ๋อ น้ำปิงนี่ก่ะ ขอไข่ ปี้ต้อง โกยมาเลย ขอไข่ นี่บ่พลาดเจ้า นี่บ่พลาดแน่นอน อ่ะ ก็เอาขอไข่เข้าเล้าน่ะ เจ้า เดียมๆ กะ ไอ้หนุ่ยมันไปเอาคงคามันปู๊น อาบน้ำคนต๋ายปู๊น โอ้ ใหญ่เนี่ย มันไปปู๊นละ ดั่งขอนไม้ที่ลอยมาจากน้ำเนี่ย ฮัลโหล ครับผม ฮัลโหล เจ้า พี่พร เอาน้ำหยัง ขอไข่เด้อ เจ้า แม่น้ำหยัง โอ้ บ่เข้ามาล่าง เป๋นลายก่ะ ครับผม พี่กรณ์จะเอาข้อ ก ไข่ ไอ้หนุ่ย ครับ พี่กรณ์เอาข้อ ขอ ก ไข่ก่ะ ขอไข่อะ ก ไข่ครับ ขอไข่ก่ะ ไอ้หนุ่ย ปิ้นตะลิ่นปิ๊กมาอย่างล่ะ ฮะ เดี๋ยว พี่กรณ์เอาข้อไหนก่อ ขอไข่จ้า ขอไข่ ขอไข่ บอกไอ้หนุ่ย ปิ้นตะลิ่นปิ๊กมาอ่ะ จะไปอาบน้ำแม่คงคาก่ะ ครับ หนู อ่ะ อย่าดื้อ น้ำศักดิ์สิทธิ์อ่ะ ครับผม นี่ผมขอครับ ว่ามีจะได้เฉลย ครับ พระมหาบุรุษ พระมหาบุรุษทรงอธิษฐานลอยธาตุในแม่น้ำเนรัญชรา ขอไข่ โอ้ นี่แหละ ขอไข่ ต้อง โอ้ ได้กี่ข้อล่ะ สาม ข้ามข้อครับ อ่ะ มามสี่ ก็มามข้อ ครับ ขอไข่ แม่น้ำอารัญญาอีกอ่ะ เนรัญชรา เนรัญชรา การเสวยวิมุตติสุขเป็นผลเกิดจากสิ่งใด ง การแสดงธรรม ก การออกบวช ค การตรัสรู้ ข การเลิกทรมานตน คำถามพุทธประวัติข้อที่ 3 การเสวยวิมุตติสุขเป็นผลเกิดจากสิ่งใด ก การบวช ค การตรัสรู้ ข การเลิกทรมานตน ง การแสดงธรรม เอาปนกั๋นเบิ่มเบิ่ม ยังบ่เอาเรียง ก ไก่ ไปเถิง ง งู เดี๋ยวตรัสรู้อ่ะ แม่ฮอนเอาค ควายเจ้า การตรัสรู้เจ้า ตรัสรู้เนาะ โอ้ ตรัสรู้แล้วก็มันเรียงอย่างใดก็บ่ฮู้ อาจ๋ารย์สมัครอะ ปนกั๋นเบิ่มเบิ่มอะ มาหัวกะ ก็เดี๋ยวก็หางไป ก็เดี๋ยวก็หัวลงเนี่ย นมัสการครับ ครับผม คำตอบสุดท้ายคือการทรมานครับเนาะ กราบนมัสการครับ ทรมาน แม่ริมก็ทรมาน ความหมายว่าตรัสรู้ ตรัสรู้กะ เสวยมุตติ กำว่ามุต อะหยังก่อ อ่าน สมัครอ่านตะกี้ วิมุตติสุข เออ วิมุตติ วิมุตติคือความหลุดพ้น ตรัสรู้นะ เออ เนี่ย ครับ มาเต๊อะ มาตวยตังเทศน์ ต้องบ่ผิดหวัง ตรัสรู้ชอบด้วยพระองค์เองน่ะ แม่น ครับ เจ้า ตรัสรู้ด้วยพระเอง เออ พระเองวะ พระองค์เองเนาะ กำว่าวิมุตติสุขอะ วิมุตติคือความหลุดพ้นเหรอ สุขก็มีความสุข เสวยความสุขอะ ครับผม ไปอย่างอื่นได้ใด นอกจากตรัสรู้อะกะ คอควายนะกะ สิ้นจะลื่นน่ะ ไทยอะไร ไทยหลู่แล้ว สิ้นจะลื่นนะ ฮะ ตี้ก่อนว่าอะไรเกี่ยว ไอ้หนุ่ยสิ้นจะลื่น เอาคอควาย ไอ้ลุกไปละ ไอ้เอาจ้อไปละ เออ สิ้นจะลื่นเนี่ย ดีว่าง่อยกลับมาตี้เก่าอะเนาะ ครับผม ไปอยู่ตอนได้ห้า อ๋อ เนี่ย ตี้ก่อนก็เอาคอควายจ้ะ ฮะ ตี้ก่อนก็เอาข้อคอควายจ้ะ คอควายเนาะ ครับ ไอ้พงษ์ ตี้ก่อนบอกว่าให้หนุ่ยว้ายปิ๊กมาอะ แหม ใครจับผิดคนไทยรู้เนาะ ไอ้พงษ์เนาะ แน่ แน่แล้วเหรอ ปิ้นตะลิ่นนี่ บอกให้ว้ายปิ๊กมาเจ้า ครับ ขอบคุณครับ หมดหรือยังครับ มีแถมก็ แม่นวลละ แม่นวล เจ้าเมินละ ไม่ได้ยินเสียงแม่นวล แม่นวล มูลละ ฮัลโหล จ้า ครับผม พร เออ เอาข้อกอไก่ ฮะ กอไก่ ครับ ข้อไหน ข้อไหน พี่พรเอาข้อกอ เอ้ย กอไก่ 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 เจ้า เจ้า แต่เจ้าอะ แต่เจ้า กอไก่นี่หยังบ่ฮู้เนาะ บวช ฮะ บวชก่า กอไก่ แล้วก่อน แฟนพันธุ์แท้เอาทรมาน แล้วเฮาเอาตรัสรู้ ครับผม เลย การเสวยวิมุตติสุขเป็นผลเกิดจากการตรัสรู้ คอควาย อันเนี้ย อย่าเรียกให้หนุ่ยเนาะ เก่ง แปลภาษาบาลีก็ได้เหมือนกันนะ เก่งเว้ย จบครับผม จบข่าวเนาะ จบประวัติ ต่อไป เป๋น กับข้าว อาหารก๋านกิ๋น แล้วแม่จันทาเปิ้นฟังอยู่กั๋นนี่ ครับ ปอน กุ๊ก อยู่คนเดียวกุ๊ก ทำกับข้าว เดี๋ยวกิ๋น กิ๋นของกิ๋นตึงวันตึงวันยังก้าตะ ของกิ๋นบ้านเฮาเลือกเอาเต๊อะนาย เนี่ย โอ้ จบแน่จริง โอ้ จบว่ะ จ้างก็ชอบน้ำปู น้ำพริกแมงดา ลูกตึงมา เปิ้นก็ชอบเข้าดูงาดอก โอ้ น้ำพริกแดง น้ำพริกหนุ่ม พริกอ่อง พริกหยวก พริกเก๋ ดู โอ้ เดี๋ยวบ้านน้องก็ มะเขือส้มก็สุก มะเขือส้มพริกอ่องนะ อ้อ น้ำขนมเส้นเนาะ เส้นน้ำเงี้ยว ส้มก็สุก ต๋ำพริก มะเขือจี่ อะหยังก็ มะเขือส้มจี่ เออ อ้อ ใช่ นมัสการครับ เจ้า กราบไหว้สาเจ้า อาหารก๋านกิ๋นบ่ต้องเบื่อครับเนาะ เป๋นของคนเฮาเนี่ยแหละเนาะ อยู่ได้เพราะอาหารก๋านกิ๋นครับเนาะ ครับ นมัสการครับ แน่นอน เหมือนไก่นี่กะ เนาะ กิ๋นยังบ่ลำ ลำเสี้ยงก่อ มีหั้นหน้อยนะ วันนี้เอาเสนอคำว่า น้ำพริกมะเขือนอนออง ออง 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 เนี่ยครับผม อะหยังก็ อันผมจะกิ๋นหยังก็ น้ำพริกมะเขือนอนออง ออง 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 ถ้าใผเคี้ยวดีนี่พกได้เด้อ เขือนอนอองนะ เปลือกมันนะ ถ้าใผเคี้ยวดีนี่นะ เราพกได้ น้ำพริกมะเขือนอนอองอะ พี่พร น้ำพริกเหรอ น้ำพริกมะเขือนอนออง อ๋อ น้ำพริกแค่หมู นั่นน่ะกะ เหมาะนะ ไอ้ไก่อาหารนะ เอานี่ลองไปทำบ่ล่ะ ปวดท้อง รับรอง เอาลาบมาแลกก็บ่เอา เออ ก็ เอาเสนอเลยครับผม ครับ แจ๋วพริกแค่หมูก่อเจ้า พริกแค่หมูกะ อ๋อ น้ำพริกอันอะหยังก็ ตี้อันตุ๊ลุงยองว่าน่ะ น้ำพริกออง อะหยัง นอนออง น้ำพริกนอนออง เออ อองนะเจ้า เจ้า เออนะ เจ้า เจ้า เป๋นยังไงนะ เปิ้นเกยอธิบายหื้อเฮาฟังอยู่ เจ้า เป๋นยังไงครับ นั่นต๋ามตี้ตังป้าเศร้าเปิ้นเยียะเนาะ คือจี่พริก จี่หอมแดงเนาะ เอาพริกใหญ่เนี่ยนี่นะ อย่างกับน้ำพริกฮาเนี่ย เอา เดี๋ยวเฮาจี่พริกเนาะ เฮาจี่หอมแดงนะเจ้า ต๋ำหื้อละเอียดเนาะ แล้วเปิ้นก็อ่องน้ำฮาเจ้า อ่องน้ำฮาแล้วก็กรองเอาน้ำมาผสม ใส่ชูรสเนี่ย แล้วก็เอามะเขือ เอามะเขือนี่ เอามะเขือตะแลง เขือเนี่ยก่ะ ตี้มันมีเม็ดนักๆ น่าจะ เนี่ย อ๋อ มะเขือตอแหลเนี่ย เจ้า เอามาตำ ตำ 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 แล้วก็ใส่ตวยหั้นน่ะ ใส่ตวยอันน้ำพริกตี้เฮาอ่องน้ำฮ้าหั้นน่ะ แล้วก็เฮาก็เอาแคบหมูเข้าตำ เข้าใส่ตวยเจ้า อ๋อ แคบหมูไร้มันนะเจ้า ครับ ตำ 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 ใส่ ตะอี้ก็จบแล้วเหรอ ลำจะต๋ายเจ้า อ๋อ ให้มักแต่เฮามัก มาตึงมัก พริกหนุ่มนี่เหรอพ่อเนาะ ว่าพริกแต้ เจ้า เจ้า เขาใจ๊พริกหนุ่มเจ้า อ๋อ ครับ ต้องเอา เจ้า แก่นสุกๆ อะ แก่นเหลืองๆ อะ มะเขือ แก่นะ เจ้า ลายนะ เจ้า อันแก่ๆ น่ะ เม็ดมันเจ้า เม็ดในมัน ถ้ามันหื้อ เฮาก็ล้างอันหื้อมันออกเลยนะ โอ้ เจ้า สุดยอด เอาลาบมาแลกก็ไม่เอา เนาะ เจ้า ตี้อันตุ๊ลุงยองเปิ้นเล่าหื้อน้องฟังเนาะ เปิ้น เจ้า จะเอาก้าเม็ดมันเจ้า เจ้า เอาเม็ดมันนะกะ เม็ดมัน แล้วก็เปิ้นจะขอเม็ดมันเอาไปตำเนาะ แล้วก็เปลือกมันตังนอกเนี่ย เปิ้นจะเอาไว้กิ๋น เอากับ เจ้า ว่า กับมัน เอากับ เอากับว่า เออ นั่นนะ ใส่ฮ้า ใส่น้ำฮ้า โอ้โห เนี่ย เอาเนาะ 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 อัน คนนึ่งนั่นล่ะ ตำอย่างเสร็จเรียบร้อยเนี่ย เวลาเฮากิ๋น กิ๋นน้ำพริกเนี่ย เฮาก็เอาเปลือกมันนะ เอาเปลือกกับมันนะ กะลอกเอา โอ้โห นกก็บ่เกยเยียะ บ่าเดี่ยวนี้บ่เกยตอแหลบ้านน้องนะ ขนาด ข้าวฮ้อนเอาปั้นเอาจุ่มเหมือนน่ะ เขาซกปากล่ะ คนเฒ่าแต่ก่อนนี่เปิ้นจะเอาบ่าเขือแจ้นะลูก เจ้า แจ้ตี้มันหนุ่มหน้อย บ่ใจ้ว่าเอาแก่นแก่ๆ บ่ใจ้อะ เปิ้นเอาบ่าเขือหนุ่ม แล้วเปิ้นเอามันน่ะ อย่างไอ้พงว่านะ เปิ้นมาบีบ เปิ้นเอาเม็ดในมัน เม็ดในมันตำ เปิ้นใส่แคบหมูตวยอย่างปี้พรว่านั่นแหละ แล้วเปลือกมันนะ เปิ้นเอาแช่น้ำไว้ แล้วเปิ้นจะกิ๋น แล้วก็เปิ้นก็ล้าง ล้าง ล้าง เนี่ยกะ เปิ้นเอาเปลือกมันน่ะกะลอกนะ เปิ้นน่ะ ไอ้พงถือว่าน้ำพริกบ่าเขือนอน ออง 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 เขือนอนออง เออ น้ำพริกบ่าเขือนอนอองเนี่ย เปิ้นน่ะ คนเฒ่าสมัยแต่ก่อนอันเหรอ แม่ไปส่งเนี่ยกิ๋นไปยังได้กิ๋นหมดหรอ อธิบายหื้อฟัง เออ น้ำพริกอีเก๋ น้ำพริกบ่าเขือนอนออง น้ำพริกมันเนี่ย มันอันน้ำพริกอีปู บ่าเขือปูน่ะ บ่าเขือ ก็ฮ้อง เออ ลูกมะอึกอันน่ะ อันน่ะ บ่าเขือปูตี้มันเป๋นหนามน่ะ แค่หมูนะจ้ะ ไม่เห็นแล้ว มันตักเข้าใจ เออ บ่เกยตำนะ น้ำพริกนี่นะ แต่น้ำพริกบ่าเขือส้มจีนนี่ตำบ่อยอยู่ เออ อันนี้คือได้กิ๋น ได้กิ๋นหมด ลำ นี่นะ ตั้ง มันเศร้ามันของน้ำพริกอีเก๋นะกะ เออ ตั้งคนเฒ่าปิ๊กบ้านเก่าเลยนี่ จะบ่ล่ำได้กิ๋น เพราะว่าเฮาบ่ล่ำได้ตำน้ำพริก เจ้า มันเหมือนได้กิ๋นจัง ได้กิ๋นกะหมู อึดห่อแห่ห่อแห่ มันแห้งด้วยนะเนาะ มันพอเป๋นน้ำตะไลเนาะ แม่นๆ ขึ้นจื้อว่าน้ำพริก มันกิ๋นข้าวอิ่มเลยอะ เออ เออลูก น้ำพริก ถ้าว่าน้ำพริกแล้วมีผักนึ่งผักลวกกับหยังนะ บ่ต้องมาหาจิ้มปิ้งแคบหมูหยังอะ ขอมันมีน้ำพริก อย่ามีผักลวก อย่า เออ เออ แม่นละ ไปเลยเลย บ้านน้องบ่เลอะเน่อ ยากกว่า เบาแดงแรกก็เบาเนาะ เสียท่าอยู่ปะ อย่างนี้ละ ด้วยใจจะเบาก็แม่นกินก่อน ไก่กับล้ำใจอะ เดี๋ยวก่อน พูดหื้อไอ้หนุ่ยมาตึงแม่จันทาก่อน อันเด้อ อันนี้จะได้บอกมอก เดี๋ยว ดีให้ได้ฝากอันนั้นไปหื้ออาสาสมัครนะ เจ้า จะไปมัน ยังก็ น้ำพริกบ่พางนะ นี่ เฮ้ย นี่กำเนาะ อ๋อ จ้ะ ตำ น้อยกระทงนั่นเหรอ เรียบร้อยแล้วนะ เดี๋ยวนี้ เอาทางตุ๊ก อย่าเปิ้น เอาน้ำบ่าผาง ไปเอามือตุ๊บนั่น แล้วก็อุ๊ยน้ำพริก ออนไลน์ สร้างเพจ สร้างโปรไฟล์ปลอม เน้นโปรโมชั่นขายถูก เจ้าของเอาแก๋งโคกบุก อ๋อ นี่ เจ้าของเอาแก๋งโคกบุก โอ้ มันดีแล้ว มีเท้าก่ะ ครับผม เจ้า นมัสการครับ ครับ น้ำพริกที่ว่านั้นนะ สู้ลาบไม่ได้เลย ลาบอร่อยที่สุดในโลก โลกเลยครับเนาะ ครับ นมัสการครับ มักลาบอย่างเดียวเนอะ ลาบก็อร่อยกับมักลาบของมักตัวเป็น เออ สู้นี่บ่ได้ สู้น้ำพริกบ่ได้หรอก จ้า น้ำพริกดีกว่า แก๋งน้ำพริกก็ต้องเอาอันนี้ก่ะ บ่าผางมันเก็นน้อย ต้องเอามะยงชิดก่ะ โอ้โห โอ้โห โอ้ นั่นใหญ่เลยนะจ้ะ อันมะยงชิดน่ะ เอามะขามเนี่ยก่ะ อ๋อ มะขามมันเก็นน้อย กรอบนะเนาะ โอ้เนาะ ครับผม แก๋งพันแก๋งมักกล้า มักกล้าเนาะ นี่ไปเกิดตี้เปิ้นแหมงัวแหมควายพวกนั้น โอ้โห น้ำลายไหลเลย อิหยัง บ่าผาง น้ำพริกบ่าผางน่ะ พริกน้ำอ้อยน่ะก่ะเนาะ เออ จ้ะ พวกเธอเนี่ยตึงจะได้หัน พริกน้ำอ้อยก่ะเนี่ย เนาะ เอาขวด เล็ก เนสกาแฟขวดใหญ่นะ แม่ใส่ อ้าว น้ำลายฟูเว้ย ลุงนุ้ยก็อยากกิ๋นนั่นผางละ ครับ อุ๊ย เออ อ๋อ เนี่ย อ๋อ ใจ๊กับน้ำตาล เอาเกลือ เอาพริกป่น ครับ นะจ๊ะ ครับ ใส่ไปกั๋นนะเนาะ ครับ จ้ะ คนๆๆ หลับหูหลับต๋าสุกอะเนาะ จ้ะ มันครบเครื่อง ครบเครื่องแล้วเนาะ จ้ะ น้ำพริกน้ำอ้อยนี่หมดสิเนาะ เออ สิแหละ ใส่ฮ้าเนาะ จ้ะ ใส่ฮ้า ใส่กะปิ ใส่หอม อีกใส่ไปสามเสียบใหญ่ๆ อยู่น่ะ น้ำอ้อย น้ำตาลปี๊บ เดี๋ยวนี้ มี ยุ้ยอะ จ๋น ต้องกิ๋น 3 วันซ้อนแล้วนะ มัน เว้ย จ๋งให้มือ จ๋งให้มือเลี่ยมมาก่อนเนาะ ฮะ ทำไม กูจะจ๋งให้มือเลี่ยมมาหรอ โอ้ มันเป๋นอ่องขะล่องบ่ยะ อ่องขะล่อง เอาเม็ดออกหื้อกั๋นลุงนุ้ย เจ้า อ่า เอากว้างๆ เลย เกิ่งแล้วเฮาก็เอาส้อมน้อยน่ะ ส้อมตี้อันเฮาไปส้อมผลไม้น่ะ เอาปื๊ดเดี๋ยวก้า อ้ากว้างๆ อ้ากว้างๆ แล้วปากเป๋นน้ำพริกเบ้อเบ้อเนอะ ใจ้ หมายถึงว่าเอาส้อมปื๊ดแก่นตังในมันน่ะ อ๋อ ส้อมน้อยๆ น่ะ เออ เนี่ย เอาใจ๊มีดอันตรายหรอ เนี่ยละ ก็เอาผ่าเกิ่งแล้วเฮาก็เอาส้อมน้อยๆ เนี่ย ปื๊ด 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 เออ มันเป๋นอ่องขะล่องแล้วก็เอามากิ๋น ปิ๊กเอาเม็ดมันออกอะเนาะ เจ้า ครับ เขี่ยเม็ดออก ขะล่องนั้นก็กุยน้ำพริกอะกะ ฮ้องน้ำพริกเหรอ ฮ้องน้ำพริกเหรอ น้ำพริกอ่องนี่เหรอ น้ำพริกน้ำอ้อย อ๋อ ตังละปูนเปิ้นไปฮ้องน้ำพริกน้ำอ้อยเลย ฮ้องอ่อนล้อ มากิ๋นอ่อนล้อกั๋นเว้ย อ่ะ เอาอีพรเนาะ อีพรว่าไง เจ้า เจ้า เอาละ อะไรอะ นั่นน่ะ เอาละ เอาละ กั๋นเว้ย อ่ะ ลุงหนุ่ย ไอ้พงษ์มันนี่เนี่ยนะ รับรองหวัดดี ไอ้พงษ์หายแน่เลย ก๋ำลังเป๋นหวัดเลย ใผได้พ่อง อ๋อ หนุ่ยเอาเหรอ หนุ่ย ครับ หวัดอะ ตังหวัดอะ เอาเหรอ โอ้ หวัดอะ ไปฉีดยาฆ่าแมลง ฉีดยากันมันนะ กล้วยดิบ กล้วยดิบ กล้วยดิบเอาอย่างไร ไอ้ที่เปิดได้นะ ปัดบางๆ กิ๋นอาหารนะครับ เอาบำบัดอะ เอ๊ะ กันอะ เอ๊ะ กันเล่น ไอ้พงษ์ กล้วย ก็เปลือก ดิบ บ่ต้องเอาแก่นใหญ่เจ้า กิ๋นดิบๆ นะ ปัดบางๆ แล้วเคี้ยว นี่ได้ โอ้ มันจะลอง ลอง ไม่เหมือนนะ กล้วยไต้นะ เออ เอามาล้าง ล้าง ล้าง แล้วก็ฝาน ฝาน ถ้าเฮากิ๋นอยากเอาเกลือใส่หน่อยก็ได้ กิ๋นหื้อหมดแก่นนะ นิดนะครับ ตามอาจารย์เนาะ จะใสเจ้า โอ้ ผมเคยลองละ เสียงใสเหมือนเขานู่นนี่ก่ะ อันกล้วยดิบนี่ใจ๊ได้หลายอย่างเนาะ อัน อย่างเงี้ย ฮะ คนระยองก็กิ๋นได้อะ คนระยอง เอาซอย ซอยแล้วก็เอาสากแล้วเอามาต๋ำนี่เนาะ อ่า ฝาน ฝาน กล้วยดิบเนี่ย กับเกลือก็ได้เหรอผม น่ะ จิ้มเกลือหน่อยก็ได้ เอาเปลือก เอาเปลือก เปลือกมันบ่ต้องออก กิ๋นแต่เปลือกเจ้า เป๋นยา ยาอย่างดีเลย แล้วก็อย่างเปิ้นนั้น กิ๋นมันคือบ้าต้มมาแล้ว แล้วก็ขาย พี่กรณ์มาแล้ว พี่กรณ์เข้ามาแล้วเนี่ย กรกมลเขยอยู่กลางอ่ะ ไม่ใช่เขยกลาง เขยอยู่กลางนะ ฟังดีๆ ได้กับน้ำพริกนี่ก็เอาบ่เนาะ น้ำพริกกะพงอะกะ น้ำพริก น้ำพริกหยัง น้ำพริกเกลือนายออง เออ นายออง น้ำพริกนอนออง เออ พริกนอนอองอะ จ้ะ โอ้ ฟังตุ๊ลุงหยองเล่าฟัง ตุ๊ลุงก๋ำลังจะต๋ำน้ำพริกนอนอองอยู่ เออ ว่า ไอ้หยังยายตุ๊ลุงน้องเป๋นนี่ อธิบาย น้ำพริกนอนออง น้ำพริกถั่วเน่าเหรอ น้ำพริกถั่วเน่าเหรอ ใส่ถั่วเน่าเนาะ โอ้ ก็ใค่ไปกิ๋นพริกถั่วเน่า มีวะ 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 น้ำพริกถั่วเน่าอะ มีหนุ่มเลยล่ะ ใส่ถั่วเน่าเลยอะ ก็ใส่ถั่วเน่าเนี่ยจ้ะ ครับ หอมใส่ก็ได้ ถ้าอย่างลุงหนุ่ยนี่มันต้องใส่อย่างสักอย่างอะ เอาพริก ครับ เน่านั่นค่ะ ครับ พริกกับผงชูรสเนี่ยค่ะเนาะ บางคนเขามี แต่ถั่วเน่าเขาก็ใจ๊เต้าเจี้ยวนั่นน่ะ เออ เออ นี่ตำ ตำ ตำ เจี้ยวแห้งอะ เต้าเจี้ยว แห้ง เจี้ยว เออ แต่ละ เต้าเจี้ยวเด็กสมบูรณ์อย่างเนี้ยเขาเอาใส่ ครับ แต่มันต้อง ถ้าอย่างกลิ่นหอมกลิ่นหยัง เฮาก็พริกกับเต้าเจี้ยวอะ หน่อยเดียวนะจ๊ะ ครับ ครับผม นมัสการครับ มีก่าน้ำพริกถั่วเน่าอ่ะ เปิ้นเอาเห็ดถั่วเน่าเนี่ย ตี้เขาหันหมักๆ ไว้เนี่ย เอามาตำๆ มาใส่ถั่วเน่าอ่ะ นั่นน่ะ ครับ มีก่า โอ้ ลำตวยเนาะ เออ ครับ เอาหมกไฟก็ได้เนาะ หมกไฟอ่ะ หอมฉุยเลยครับเนาะ ครับ ไม่อยากกิ๋นข้าวแล้วครับเนาะ ครับ นมัสการครับ สู้ลาบบ่ได้ สู้ลาบ ก็สู้ลาบบ่ได้อะ ฮะ ปิ้นไปละ ชั่วโมงบ่เถิง ปิ้นไป ปิ้นหาข้างนอก เออ อันนี้เฮาเจื้อบ่ได้แล้วเฮ้ย ปิ้นไปปิ้นมาว่ะ เออ ที่อยาก เสียเปลือก ลำอะ เออ หอมจังเลย ข้าวมันหอมเนาะ เจ้า หอม โอ้ มันปิ้งอะ ใส่ปื้น 2 โลเหรอ เนาะ เจ้า กำเดียวกั๋น พวกวันเฮยนี่จะได้กิ๋นละ ว่าอันบะเขือใหม่ออกแล้ว ก่ำลังได้เก็บ ก่ำลังได้เก็บ วันใดอะ วันศีลน่ะ แม่น้องเก็บอะ วันศีลเนาะ บะเขือเลข 9 น่ะกะ บะเขือเลข 9 บะเขือเลข 9 ออกมาละ มันก็เหมือนเลข 9 แต๊เลย แต่มันแก่นน้อยอยู่เลยอะ แม่เด็ดมาละ มันมีกี่ลูก กี่ต้น มันมีเลข 9 นะ มันนี่นะ เฮาเอาหัวขว้านมันขึ้นเนี่ย มันจะเหมือนเลข 9 เลย จ้ะ เออ แม่น้องเด็ดมาหื้อน้อง เพราะว่าเนี่ย เหมือนกั๋น ก็เหมือนกั๋นเลย อันมันจะใหญ่แต่ไม่ได้ไม่ใหญ่ก็โห แม่น้องเด็ดมาละ นี่เป๋นแฝดนักพ่องอะ เพราะว่ามันเป๋นบะเขือแฝดนักเหมือนกั๋น เขือแฝดมันติดกั๋นตังก้าน้องไหม ดอกมันอะ เนี่ยก็ ดอกนักล้ำไป ดอก ปี้ต๋ำพริกอ่องนะ ปี้ใส่พริกปิ้งอะนะ พริกเอาแอนไฟนะ อ่างไฟเนาะ ใส่หอม ใส่นี่ แล้วก็เอาอันถั่วเน่าแคบแล้วน่ะ เอาอบแผ่นเนาะ เอา ครับ โอ้ ถ้าบ้านน้องมักถั่วเน่าแคบเนี่ย ต้องมาเถิงปี้พรนะ น้ำเกลือ เออ นะ หั่นๆ หั่นๆ มันก็นำมาหื้อทะโม เออ เอาปั่นเสร็จแล้วเนี่ย เอาผัดเนาะ ตั้งน้ำมันเนี่ย เอากระเทียมใส่หน่อย หอมมันนะ เอาพริกผัดเนาะ ผัดมันหอมๆ เอาหมูบดเข้าลงผัดโตยเจ้า ลงผัด แล้วก็เอามะเขือส้มตี้เฮาหั่นๆๆ ล้างหั่นๆ เนาะ ผัดลงไป ผัด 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 น้ำมันออกเนาะ แล้วก็เติมน้ำหน่อยนึ่ง เติมน้ำหน่อยนึ่ง เติม ล้างครกก็อย่างแม่บุญล้างครกใส่นะกะ ครับ แล้วก็ผัด ก็ผัดไป ใส่จะดีอะ น้อยเดียวเนาะ บ่ต้องใส่นัก ก็ผัด มันเละอะเนาะ มันเป๋นเนื้อเดียวกั๋นน่ะ แล้วก็ซอยผักป้อมไว้หอมน่ะ ใส่คลุกกั๋นน่ะ ครับ โอ้ ตักไปหื้อปี้ถ้วยนึ่ง ข้างบ้านถ้วยนึ่ง เจ้ามันกิ๋นแห หื้อปู่ถ้วยนึ่ง ลวกมะเขือ เออ มีกับพริก ผักขี้เหล็กอะ ผักขี้เหล็กลวกกะหล่ำปีเนาะ ถั่วเนาะ มีหั้นลวกกั๋นน่ะ กับกิ๋นวันค่ำสามค่ำ เป๋นหยังอะ กิ๋นได้อยู่ ลำหอมขนาดเลย ครับ อันนี้นะ สุดยอดอะ วันถกเป็งเนี่ยนะ กิ๋นกับมัน น้ำพริกอ่อง กิ๋นกับมันอย่างเดียวเนาะ เจ้า กิ๋นกับมันอย่างเดียวเนาะ บ่ต้องไปกับหยัง กิ๋นกับผักลวกอะกะ เออ แต๊โล โอ้ ผักขี้เหล็ก สี่มัดห้ามัด เต็มบ่อกำแล้วล่ะ โอ้ จุ๋กันแล้วล่ะจ้ะ จ้า พูดเนาะ พูด จ้ะ พูดไปปัก พูดไปปางแล้วล่ะ อ่ะ จ้ะ เปื้อละเมื่อนั่ง เมื่อต้องแห้งนะเนาะ เออ เอาต้องแห้งอะ เออ ต้องแห้งมานั่ง เดี๋ยวละเมอละ ลุงลุย นั่งโต๊ะ นั่งได้ก็บ่ได้เนาะ เออ นั่งกับโต๊ะอู้บ่ได้เนาะ เดี๋ยวเนาะ เดี๋ยวเขานั่งพื้นบ่ได้แล้ว นั่งเก้าอี้ แม่เปิ้นไปกาด เปิ้นซื้อกะหล่ำหัวมา จ้ะ กะหล่ำหัว กะหล่ำหัวใจ๋นี่นะ จ้ะ เดี๋ยวจะ หน้านี้เปิ้นปลูกกะหล่ำลูกหัวใจ๋กั๋นหมดเจ้า หน้าหนาวนี่ กะหล่ำหัวเหลี่ยมๆ น่ะ เจ้า ยิ่ง หวาน ยิ่งใหญ่ยิ่งหวาน กะหล่ำตอร์ปิโดนั่นล่ะ ตอร์ปิโดเนี่ย เหลี่ยมๆ นั่นน่ะ จ้ะ ตอร์ปิโดนั่นน่ะ กะหล่ำหัว เปิ้นฮ้องกะหล่ำหัวใจ๋ อ๋อ เออ ถ้าเกิดหัวเปิบๆ นะ เปิ้นบ่ใจ้กิ๋นกั๋น บ่ลำ บ่กิ๋นเลยจ้ะ กะหล่ำหัว มันตึงบ่ได้ขาย ถ้าเอามาขายนะ จ้ะ แล้วใผก็ตึงปลูก จ้ะ เอามากับลาบนั่นนะ เอามากับลาบ โอ้โห ดูว่า อัน อะหยังก็ ผักตี้อ่อยเอามา เดี๋ยวก่อน สลัด สลัดมันมีหลายแบบเนาะ ถ้ามันเป๋นสลัดแบบก้านตี้ยาวๆ อะ ก้านยาวๆ นะ อันนั้นจะหวาน อันใดตี้ขมอะ ฮะ อันใดตี้ขม อันใดตี้มันขม ตี้มันเป๋นสลัดแบบอย่างตางบ้านเฮาอะ ใจ้ ขม นั่นน่ะ ขม แต่ของตางบ้านเขาเนี่ย ก้านมันจะยาวขึ้นมา จ้ะ แล้วมันก้านมันจะห่างกั๋นเน่อ อ๋อ เออ จะห่างกั๋น ลำ อันนั้นมากับลาบลำ มีบ่าเขือ เขือตอแหล โอ้ อันนี้เอามากับลาบเลย เสียรสชาติ นมัสการครับ ครับผม กะหล่ำหัวใจ๋นั้นสู้กะหล่ำตกรถบ่ได้ครับเนาะ กะหล่ำตกรถเอามาคั่วเหมาะขนาดเลยครับเนาะ ต๋ามนมัสการครับ พื้นที่ได้แก่ เวียเยี่ยวกะหล่ำตกรถ เปิ้นก็ลืมกะ บ่เปิ้นว่าก้า นะ ตอนแค่หันวะ ครับ บ่เกยหัน บ่เกยหัน กะหล่ำนี่นะ มันหุ้มนี่นะ ถ้าละอ่อนไทย ก็เดี๋ยวจะโค้กะหล่ำให้กิ๋นนะ มันดึงดักแซ่บหมดอะ ถ้าควรได้กิ๋นคั่วกะหล่ำเหรอ บ่ได้กิ๋นคั่วกะหล่ำอะ นะ นี่ ถ้าจะคั่วกะหล่ำให้กิ๋นนะนะ ดักหมดอะ ซื้อลาบมาตวย ซื้ออันกะหล่ำหัวใจ๋มาตวย รับรองบ่ฮ้ายแน่เนาะ เอาเปรียบ บ้านไปกิ๋น แม่แม่ไปกิ๋นกะหล่ำตกรถ ยายพร กะหล่ำ เออ กะหล่ำว่ะ บ่าเขือตอแหลกับมันบ่าเขือเจ้าพระยามันห่างไก๋กั๋นนักเลย เจ้าพระยามันเป๋นปุยฝ้าย เป๋นเนื้อ เออ แล้วบ่าเขือตอแหลเนี่ย ถ้าเอาไปต๋ำพริกกะปิก็ใช่จะลำอยู่ ลำจ้ะ เม็ดนักเนาะ เนาะ มี จ้ะ มีเม็ด เอาไป มันเป๋นนัก ถึงแม้มันจะหนุ่มก็ซ่าง แต่เม็ดมันก็ตึงนัก กิ๋นกับลาบเป๋นลำอะ เปิ้นแป๋งมาเลย อย่างนั้นเลยตรงแล้วเนาะ จ้ะ เขาบ่ได้ขายหื้อเฮานะ เขาแถมเฮาตึงเงินแข่งกั๋นนะ จ้ะ 50 กว่าโต้นึ่งเฮียน โอ้ย มันนักนะ น้องไหม นั่นแหละ มาเฮาใหญ่ ใหญ่กะลำเลย ได้แจกเปิ้นเบ้อเบ้อเลย เอาใส่ถุงขายไปเลย ตึงได้ขายกับลาบ ครับ กับ เออ ตึงได้ขายหรอ จ้ะ เที่ยวดีๆ ครับ ยามนอนนะ จ้ะ เอาไม้ใหญ่ยำเนาะ ยำเนี่ยตี้เขายำเผ็ดๆ อะ อ๋อ เนี่ย ตี้เขาเอากับบ่าเขือครับ เกลือ ลำอะ ยำ หน่อยอะ ตี้เขาเอาบ่าเขือขาวๆ กับเกลือ หน่อย หน่อยขาวๆ อะ หน่อส้มอะ หน่ออัวก่ะ ครับ นะ มันเขากิ๋นจั๊กเตื้อนี่ เขาก็กิ๋นกั๋นป่นหาก่ะ หน่อนั้นน่ะ ครับ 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 แก๋งหน่อส้มนะกะ เปิ้นเอามะเขือ ครับ เจ้าพระยาครับ ตี้เปิ้นเอามะเขือนะครับ ครับ มันหวานดีอะ ครับ ครับ เปิ้นเอาแก๋งกับแก๋งหน่อส้มอะ เนาะ นะ เอาเคี้ยวดีกิ๋นได้อย่างพันแฟนพันธุ์แท้นี่มันลำ พันธุ์แท้มันจะมีเคี้ยวอย่างสุขภาพอะ เดี๋ยวนี้ เดี๋ยวนี้ แล้วมา เดี๋ยวนี้หอยแจ้ง เดี๋ยวนี้หอยแจ้งเขาจะเอาปะไนควายเนาะ โอ้โห มัน โอ้ อย่างนี้ จะได้ว่าหางผึ้ง ใช่ ปะไนควายมันเหนียวอ่ะ เอาฟองน้ำกั๋นเคี้ยวดีกว่า เออ ถ้าเครื่องในมันนั้นน่ะ ถ้าเอาลวกนะ มันจะกรอบตรงไหน ผ้าขี้ริ้วอย่างเนี้ย ลอกอันดำๆ ออกนะ จะขาวจั๊วะเลยแหละ แต่มันกรอบนะ นุ่ม วันนั้นลองได้จิมหื้อละ เจ้า เออ ควายเนี่ยจิมเครื่องในนะ ลักจิมเครื่องใน จิมผ้าขี้ริ้ว โอ้ มันกรอบอะ มันบ่เหนียวน้องไหม เออ แต่ถ้า ถ้าไปคั่วจะเหนียว นิ่มได้ ลาบหมูนี่เขากิ๋นกะ กิ๋นกั๋นหมดกู้คนนะ ซอยมันมันบางๆ เหีย เหีย ไปคั่ว อ๋อ อาจ๋ารย์สมัคร ฮะ ว่าใด มาฉันบ้านโน้นใหม่ก่อ มันมีสวดเนาะ ฮะ มีสวดมนต์เนาะ มีสวดมนต์อยู่ เจ้า เอาฝาก ไว้กั๋นเนาะ ฮะ เอาไว้กั๋นเนาะ เจ้า รอปี๋หน้ากั๋นเนาะ ก็ให้ลุงหนุ่ยเอามาใส่บาตรก็ได้เนาะ ครับ เป๋นยามเดียวฝากลุงหนุ่ยไป ลุงหนุ่ยไปรถแดง ยาย แม่จันทา แม่จันทา เอารถแดงมาฮับเจ้า ไปกี่โมง อัน เดี๋ยว เดี๋ยว อัน ย้ายมาเบอร์นี้ เบอร์แหมเบอร์นั้นแบตจะหมดแล้วอะ 338 เบอร์หยัง 065 473 6338 อันนี้มันจะหมดแล้ว เจ้า เจ้า ได้แล้ว ก็ เจ้าสมัครก็คอยดูตี้เบอร์ลุงหนุ่ยเน่อ ถ้าวันใดลุงหนุ่ยมาก็จะฝากไป เจ้า อันน้ำพริกส้มเนาะ เอาส้มไปนักๆ อำพรางเนี่ย เต็มซ้าไปเลย โอ้ ต้องอัน นักๆ แน่เลย มีปะละ มีแหมยงชิดปู้นเนาะ โยมชิดบ่สุกเตื้อ ไถ่แม่นละ มะยมชิดนะ เปรี้ยวๆ ก็เอาเปรี้ยวๆ กว่าสักกำมาเนาะ โอ้ แก่นใหญ่ ไถ่ ไถ่ตี้น้องกวางซื้อมานะ แล้วมันปลูกได้หลายปี๋อะเนาะ เออ มันก็หน่วยละกั๋น เดี๋ยวถ้าแม่ศรัทธามาทั้งเปิ้นดูหื้อแม่นละ มันเป๋นปุกก็เนาะ ไหม มันหน่วยเป๋นปุก แต่เป๋นปุกว่าเนาะ บ้านเฮามีตึงบ่าผางหวาน บ่าผางกำปอ มีมะยมชิด เออ แล้วมันเมินแล้วนะ กวางไปซื้อกิโล 500 ป๋ายอะ เอามากิ๋นแล้วก็แม่เอาไปทนเอาบ่ง ก็ดีจ้ะ เออ ประมาณก็ออก เมินได้ เมินนักแกเหมือนกั๋นนะ 4-5 ปี๋ได้เถิง ใช่ ต้นใหญ่แล้วก้าน้องไหม ต้นมันยังบ่ใหญ่ แต่ต๋อนนั้นมันหน่วยแล้วอะ นั่นก็จะถามว่า ต้นมันสิสูง เอ๊ะ เปิ้นว่า เออ ต้นสิสูง หน่วยแล้วอะ แม่น้องไปหญิงใหญ่หมู เที่ยวผ่านไปผ่านมาตึงวันยังบ่หัน ไปเข้าป่า วันนั้นบีดมา ลืมแล้วเหรอ โอ้โห ลืมแต่ อันในวัง เล่าหื้อแม่จันทาฟังอะ ป้อน้อยอย่าฟันติ๊กๆ อะ ต้องหื้อเปิ้นฟันน้องไหม รอมันสุกอะ หวาน เออ ดู รอก่อน เพราะว่ามันแก่นมันใหญ่เนาะ แก่นมันใหญ่ ถ้าใค่หวานๆ นะ เอาปุ๋ยตี้มันตั๋วเลขตังหลัง เออ เปิ้นบ่หื้อใส่เจ้า เออ เปิ้นใส่ แต่ถ้าบ่หื้อใส่เลยปุ๋ย ใส่ปุ๋ยต๋ายเลย เออ มันก็ใหญ่ของมันอยู่นั่นน่ะ ละไว้นั่นน่ะ ละไว้ฮะ มันใหญ่มาก็ถ้าเป๋นคนใหญ่หมูใหญ่หมา เออ บำรุงมันละ น้องหนุ่ยอยากเตี้ยก่อวันเนี้ย ครับ เตี้ยเนาะ เจ้า เตี้ยผัวเมีย อาจ๋ารย์ ผัวบ่เข้าบ้านเข้าจอง ผัวบ่เข้าบ้านเข้าจอง เมียขด เก็บกระเป๋าเสื้อผ้า ใส่กระเป๋า สองแก่น แก่นน้อยแก่น แก่นใหญ่แก่น แล้วเอาผัวมันปิ้งมาหรอก 2 วัน 3 วันบ่เข้าบ้าน ปิดประตู๋หมด อยู่ตังในฮั้ว ปิดประตู๋ฮั้ว อยู่ตังใน ผัวมาละ เนี่ย เข้ามา ผัวมาละ ฮ้องเพลงสุดตาง อยู่ปากมาแว่นๆ แม่มัน เป๋นไงฮ้อง สบายดีก่อ เออ สบายสบายเนี่ยเนาะ ว่าเข้ามาไปเลยเหีย พวกข้ามีละ ต้องมาละ เปิดประตู๋ บ่เปิดละ แทงประแจ๋ละ โอ้ ไปอยู่บ้านเขา บ่ได้ปิ้งมาหลายวัน เออ ไปอยู่กับเขาปู๊นนะ ไอ้บอกว่านะ ก็เอา ด่าไปด่ามา เต้าแอ้งด่าผัว แอ้งเตื้อ ก๋ำกระเป๋าโจ้งอะ แล้วมันก๋ำกระเป๋ามันโจ้งใส่ผัวมันน่ะ ลืมด่า ผัวน้อยมันแก่นน่ะ เนี่ย อ๋อ โจ้งไปกระเป๋าแก่นน้อยตางของกระเป๋าแฟนมัน โจ้งไป โจ้งไป ไปจ่าย จ่ายเปียมา อ่า ไปเลย ผัวของมึงก็ไป ต้องมาละ อยู่กั๋นคนตี้คนตาง แล้วเมียมันฮู้คิงแล้วก็มาเอากระเป๋าตั๋วเก่าโจ้งไว้ผัว ผัวมันเปิดผ่อ โอ้ สตางค์ไปปึกสร้อยคอสร้อยอย่างเงี้ย เอาเปียเมีย เมีย โอ้ย โอ้ย เปิดประตู๋ เปิดประตู๋ แจ๋แม่หมู่ กูนั้นโลดหายแจ๊บ พอคนละหรอ มันกระเป๋าน้อยผัวเมียน่ะ มันลืมละ เปียมันโจ้งข้ามห้อยอะ ปู่นั่นก็ เออ เนี่ย แฮ่ละ เอากิ๋นไปหมดละ บ่ต้องมาใก้ นี่แหละ เปิดผ่อ โอ้ สตางค์เปิ้นเลอะ ปึก ปึก ทอง ต้อย สามสี่เส้น แล้วเปี้ยเมีย เมียมันหุยนะ ใช่ ใช่ เนาะ ใช่ของมึง ของกู ปู่นั่น ได้กระเป๋า ปื๊ะ หายใจ พอเมียมีมาเปิดประตู๋บ้านครับแล้วเนาะ ก็ไผไล่ไผเนาะ เออ ล็อกประตู๋เรียบร้อยหรอ ผัวเข้าบ้านน่ะ อ้าว กระเป๋าโจ้งผัวเนี่ย กระเป๋าน้อยโจ้งไว้ผัวแกนบ่ลูน โบ้ เออ ปู่นั่นเปิดผ่อ ตังค์ กระเป๋าครัว ครัว ครัว ก็เปิดผ่อ โอ้ สตางค์เว้ย เอาเปี้ยเมียไปปึก ต่อยเสยหัวท่อ ไปท่าแล้วเนี่ย อาหารใส่หุย เปิดใช่ปะ หันหลังก็แล้วเหรอ เดี๋ยวเซาะหากระแจ มันปิ๊กมาเปิดไว้ แจ๊บแล้วกั๋นเนาะ เออ ไอ้แดง ไอ้แดงอยู่วัด อบต. ว่าชอบไปหนุ่ยเล่าเจี้ย ตลกดีเหรอ ติ้วซี้มาแยง เออ ไหนก็ได้ ไม่ว่าหื้อ ว่ามาปล่อยเสียว่า มันหลายขึ้นเลย เออ มีปิ๊กมาหื้อว่ะ โอ้ มันย่ามันนะ เนาะ เปื้อนเยอะเนาะ เออ อ้าว ไอ้ซอยสามสี่เส้นน่ะ จุ เปี้ยเมีย เมียมันหุยในส่วนใน บ้านออกมาบ่ได้ นี่ก็โลด เอาฮะ กระเป๋าฮะ ไม่ใช่กระเป๋าคิง โลดดูละ ตอนตา เออ ไปตามไปปื้อปื้อก่อนท่อ โอ้ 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 อย่า ซอยสามสี่เส้น เอาเยิงซ้ายเยิงขวา เยิงเนี่ยฮะ อุ้ย กระเป๋าฮะ กระเป๋าฮะ เมาโคตรเนาะ เมาด่าผัวน่ะ เมาโคตร ถอดกระเป๋าโจ้งหัวน่ะ โอ้ สมอง ห้อยไหล่แต๊ๆ จะดี ถอดโจ้งไว้เปิ้น เมามิ่ง อ้าว จบไปแล้วครับ เห็นจะมาก็มีแก้เหล้า ลาบลอย ลาบลอยโบราณ สำเนียงดีโยหลับ เออ หลับปุ๋ยเนาะ หลับปุ๋ยเหรอ อ๋อ ก็ละอ่อนมาอี้หลับปีน่ะ หลับม่วน อ้าว หลับปุ๋ย ฮู้เรื่องอะ เรื่องแล้ว อู้มาสุดตางเนี่ย ฮู้เรื่องแล้ว แล้ว ฮู้เรื่อง กับพฤติกรรมไง เดินไปคนละที่นะ ครับ เราเดินไปกุฏิ ดีโยเดินไปหาพญานาค ไปคนละที่เนาะ ครับ จะนอนตวยต๋ามสมัครใจ๋อะ เจ้านอน แต่ก่อนก็นอน ไปนอนคนละกุฏิ นอนกุฏิเนาะ นอนติดกั๋นน่ะ ใก้กั๋น กุฏิ ครับ ห่างกั๋นน่าจะ ว่า 2 วา 3 วานี่มั้ง ครับ สาม สี่ ห้า หก เจ็ด แปด เป๋นกุฏิน่ะ ติดๆ กั๋น เรียงกั๋นเป๋นแถว ครับ เรียงกั๋นเป๋นแถว ต๋ามสมัคร เจ้าลูกอาจ๋ารย์สมัย อาจ๋ารย์สมัยบอกว่า ไม่อยากจะมารบกวนลุงหนุ่ย อยากเห็นค่ารถอีกอะ เดี๋ยวสมัยก็ต้องเลี้ยงข้าวอีก ได้ปะ เป๋นหยัง เดี๋ยวมันต้องเจอกั๋น มันมีแหละงานน่ะ แม่จันทาตึงมา หื้อไปฮับลุงหนุ่ยเนี่ย ครับ รถแดงอะ กว่าจะมาตรงกับวันจันทร์สมัครสาย ต้องนัดกั๋นก่อนละ ถ้าเป๋นวันตี้อาจ๋ารย์สมัครก็หยุดแล้วก็ ตี้เนี่ยแน่นอนเนาะ ใช่ เออ วันธรรมดาว่าง ซึ่งมีใผว่างเนาะ วันธรรมดา ครับ เดี๋ยวก็ดูก่อนเนาะ ถ้ามาบ่ได้ละแฮงก็จะฝากไป ฝากไปก็ถ้าอยู่สำนักงานตี้สวนดอกก็ไปส่งตี้สวนดอกปู้นน่ะหน่อยเนาะ ครับ ครับผม ครับ เออ มาอย่างอ้อป่ะ เออ เอาไว้เนาะ เอามาไว้ยัง ครับ ครับผม ครับผม เอาแก้กำไทยเป๋น แก้เป๋นกำเมืองกั๋นหน่อยดุย ไม้พุทราอาเจียนโลหิต เอาแก้เป๋นกำเมืองได้ก่อ บ่าตานฮากเลือด ฮะ บ่าตานฮากเลือด ไม้พุทราอาเจียนโลหิต ก็น่ากะ แม่น เนาะ ฮากเลือดครับ เออ บ่าตานฮากเลือดแหละ แม่นละ บ่าตานฮากเลือด ไม้พุทราอาเจียนโลหิต ไอ้มันเหมือนรู้เรื่อง กำเมืองอะ ตานฮากเลือดอะ นี่นะ การอ้อ พุทราก็บ่าตานน่ะ อาเจียนก็ฮากอะ โลหิตก็เลือดอะ บ่าตานฮากเลือดอะ โอ้ย นี่หนังจีนอะ อ้อ ไปเรื่อยเลยล่ะ ก็แก้กะ ก็แก้ไปกำเมือง เฮาก็เมืองแล้วลูก น้อง สวนนาทีเนาะ สวนนาทีอะ สมองฟังงานเหรอ กิ๋นก็กิ๋นนี่เนาะ นะ จักกิ๋นก็นี่เนาะ อาจ๋ารย์สมาร์ทเปิ้นฮู้เรื่องเหรอฮะ ฮะ อาจ๋ารย์สมาร์ทเปิ้นจะฮู้เรื่องเหรอฮะ อาจ๋ารย์สมาร์ทฮู้เรื่องเหรอ ฮะ นั่น เดี๋ยวได้โทรฟ้องคือแป๋น่ะ อาจ๋ารย์ฮู้จัก อาจ๋ารย์แป๋จังอะ อาจ๋ารย์สมาร์ทจะแป๋ได้ว่ะ ฮะ พูดภาษาจีนน่ะเหรอ พูดภาษาจีนเอาแป๋เหรอ พูดภาษาจีนเอาแป๋เหรอ นมัสการครับ ครับผม บ่าตานฮากเลือดนี่แป๋ว่าเหยิมครับเนาะ บ่าตานเปิ้นนะเนาะ ครับ เหยิมครับ นมัสการครับ เออ นี่ก็แม่นนะ เยิงบ่ป้อมหมื่นต่างหาก โอ้ น่าแก่แล้ววะด่า ไอ้ผงว่ะ ผู้สาอาเจียนโลหิตเนี่ย ผู้สาคือบ่ตันน่ะ อาเจียน อาเจียนบ้านเฮาคือหยังฮะ โลหิตก็เลือดอะ โอ้ ไม่มีคำตอบเนาะ ส่วนรอดอะ แต่ไปต๋ามตั๋วหื้อมันก็ตึงได้อะเหรอ เออ แต่ส่วนไปเลยอะ เป๋นมาแท้ว่า เยิม เยิมบ่ป้อมหมื่นด้วยอะ อ๋อ กิ๋นข้าวมา 7 โมง 9 โมงบ่ได้กิ๋นเด้อ โอ้ ได้กิ๋นอย่างเงี้ย คิดละ ไอ้นั่งรอ รอเก็บขนตกหั้น หนานนี่อายเนาะ ฮะ ปี้หนานนี่อายเนาะ เออ หยัง แกหยัง ใต้หัว ใต้หัวแกหยังก็ แกบ่ขอนก้อม จะกิ๋นก็ โอ้ มีหรอ เนาะ ไม่มีเนาะ มันก็น่าจะมีนะ มันเปิ้นหนีไปมาแล้วเว้ย อันนี้อะหยังเนาะ เมียใจ๊ประกาศว่า 7 โมงฮะ กาดบ่วายมาเตื้อ เมานัดต่างทอน เมียป้อมาไปกาดแล้ว บ่ายจัดตั๋วอ่ะ 7 โมงป๋ายไปละ กาดบ่วายมาเตื้อ ไปไหนล้ำเหลือเนาะ จะสมบัติ โอ้โห เรื่องก็นี่ มันโอ้ย กั๋นตั้งเจ๊าเนี่ย บ่ใค่หัวกั๋นตั้งเจ๊า เออ อะหยัง แม่แกอะหยังเนาะ เออ ไอ้กู ไอ้มา มันยังเป๋นอี้ ไม่ก็จัดหลวกจัดแหลม มาเข้าเป๋นเหยิม อันนี้เฮียนอาจ๋ารย์สมัคร เป๋นลูกศิษย์ อย่าแล้ว ใครที่ไหน ผิดไป บ้านนี้มีตองใค่หัวกิ้งไปกิ้งมา ผิดไป ว่าย่างปิ๊กบ้านไปประมาณละ เตี้ยงปาก มีวันมีตองเล่าฟัง โอ้ ปี๋นะ ใค่หัวจ๋นน้ำต๋าปูไหล ไปกิ้งมาเหงา เออ รถถีบมีไหน ฟัน อาจ๋ารย์นิมนต์ครับ ครับ เตี้ยงปายละ ได้เวลาฉันเพลแล้วอ่ะ ครับ นี่คือเจ้าว่านะ ระฆังดังลงมาสองอันนี้หน่อย ระฆัง ก๋างฮ้องพระเจ้านะ บ่ลุกสักคน ตัง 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 เด็กปิ้งมันน่ะ กำมาตอนไหน นั่ง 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 เต็มนะ นิมนต์ลา นิมนต์ครับ อาจ๋ารย์ครับ ว่าลาก่ะเนาะ ลาแล้วก่ะ ครับ บ้านไหนบ้านมันเนาะ เจ้าต้อง เอารถหยังมา ปั่นรถถีบมาก่ะ ครับ ซ้อนสามปิ๊กบ้านนะ ยังนั่งฮาวคน นั่งหลังแตะคน เดี๋ยว อังคัง ทานัง อ้าว เอาไว้ เอาไว้ใค่หัวกับลูกต่อ ใค่หัวอยู่คนเดียวอยู่ตี้นอนอะ โอ้ย ตาหัน หลับแล้วกา โอ้ย เอาไว้วันคืนวันพูกใค่หัวกั๋นต่อทำไม ตรงน้ำไหมว่าลอ ไม่รู้ ตั้งรับเสียงเหนื่อย ของดีมีตอนท้าย อันนี้ เจ้า อย่างแม่มันเนี่ย เจ้า เจ้า หลับฝันดีทุกคนนะ ราตรีสวัสดิ์นะเจ้า ครับผม ขอบคุณนะครับ เจ้า ขอบคุณ ขอบคุณนะครับ เดี๋ยวให้หัวมาส่งมาลุงนะ ว่าแล้ว ว่า ว่าแล้วปี้ตองใค่หัวกิ้งไปกิ้งมาเนี่ย ขอบคุณนะตี้เก็บใค่หัวมาคืนมาลุงนะ อังคัง ทานัง ชีวิตัญจาปิ สัพพัง ผู้กล้าสละทรัพย์และอวัยวะและชีวิต เมื่อระลึกถึงธรรมค่ำคืนนี้ก็ไหว้พระสวดมนต์แผ่เมตตาหยาดน้ำ หลับเป็นสุข ตื่นเป็นสุข ขอกราบนมัสการและเจริญพร สาธุ สาธุ สาธุครับ ขอบคุณผู้ฟังทุกเสียงทุกสาย ตี้เป๋นกู้เป๋นกิมกั๋นจ๋นเถิงช่วงสุดท้าย ขอบคุณพระอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย ขอบคุณพระอาจ๋ารย์สมัครนะเจ้า ขอบคุณไอ้หนุ่ย ขอบคุณปี้พรนะเจ้า เจ้า สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม เฮาจะมาพบปะกั๋นใหม่เจ้า วันพรุ่งนี้ 3 ทุ่มเป๋นต้นไป สำหรับวันนี้ทีมงานธรรมะคลายเครียดทุกคนเจ้า ขอบคุณคุณผู้ฟังตี้เป๋นเปื้อนกั๋นจ๋นเถิงช่วงสุดท้ายของรายการ ขอบคุณและสวัสดีเจ้า ดีครับผม หลับดีฝันดีครับ